សួស្តីបងប្អូនប្រិយមិត្តជាទីមេត្រីរាប់អានទីប្រថុំខ្ញុំប្រកាសណាខ្ញុំបាទក្រិតចាននឹងសហការីនៃវិទ្យុបដិវត្តកាឈប់សូមលោកអ្នកស្ដាប់មេត្តាខន្តីអភ័យទោសចំពោះការអខាននៃការផ្សាយក្នុងថ្ងៃទៅកន្លងមកនេះព្រោះតែមានបញ្ហាបច្ចេកទេសយ៉ាងធ្ងន់ធ្ងរតទៅនេះសូមជូននៅការផ្សាយនៅថ្ងៃ12ខែឧសភាឆ្នាំ2018ត្រូវនៅថ្ងៃ13រោចខែវិសាខឆ្នាំចសម្រិទ្ធសកពុទ្ធសករាជ2562ដោយសូមប្រគេនជូននៅមេតិការឿងតទៅតំណែងពីបរទេសរៀបរៀងនៃលោករុនសិតជំនួសឲ្យវិចារណកថារបស់បដិវត្តកាជោគខ្ញុំប្រកាសណាខ្ញុំបាទលើកយកសេចក្តីអត្ថាធិប្បាយនិងវិភាគអំពីកតបកិច្ចរបស់អង្គការសហប្រជាជាតិលើកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23តុលា1991ពីយុវជនពីររូបនៅក្នុងបណ្ដាញ Facebook គឺយុវជនស្រុននិងយុវតីសុភាដើម្បីជាប្រយោជន៍ដល់មហាជនខ្មែរសេចក្តីអត្ថាធិប្បាយរបស់លោកអ៊ូចលនៃបដិវត្តកាជោគចំពោះនយោបាយរបស់បន Mafia អយ៉ងហ៊ុនសែនដែលកំពុងតែសម្លាប់ប្រជាធិបតេយ្យនៅកម្ពុជាដោយធ្វើឲ្យសេដ្ឋកិច្ចជាតិធ្លាក់ក្នុងកណ្ដាប់ដៃឈ្មោះចិនទាំងស្រុងដើម្បីជាសំណងបំណុលបន់ករបស់ខ្មែរនិងអនុវត្តនីតិមត់មិនគោរពច្បាប់រដ្ឋធម្មនុញ្ញចំណែកប្រជាពលរដ្ឋនឹងច្បាស់ថាក្នុងសម័យរបបឌីរិឆានធិបតេយ្យហ៊ុនសែនរបបនេះជារបបចៅហារ៉ុយដែលផលិតតែផលវិបាកនៃការបោះឆ្នោតដែលចិនជាអ្នកធានានៅសុខតិភាពនិងដែលទាំងខ្មែរទាំងសហគមន៍អន្តរជាតិមិនទទួលស្គាល់នោះឡើយហ៊ុនសែនបន្តអំណាចផ្ដាច់ការតត្រកូលវាដោយឲ្យហ៊ុនម៉ាណែតប្រកាសគម្រាមប្រជាពលរដ្ឋថាបើគណៈបកប្រជាជនរបស់ពួកខ្លួនមិនចុះឆ្នោតទេកម្ពុជានឹងកើតសង្គ្រាមនឹងឲ្យវាសម្រាប់វាសនាប្រជាជាតិខ្មែរតាមរយៈការធ្វើវៀតណាមមុខពាណិជ្ជកម្មកម្ពុជាយ៉ាងជាក់ស្ដែងដោយចេញបានអចិន្ត្រៃយ៍ឲ្យជន់អន្តរប្រវេយន់សង្កត់សង្កិននូវរំលោភសិទ្ធិជាមនុស្សជាតិរបស់ប្រជាពលរដ្ឋខ្មែរបំរើប្រយោជន៍យួនដូច្នេះខ្មែរត្រូវតែនាំគ្នាកំចាត់របបប៉ុលពតទី2ដែលជារបបម៉ាហ្វៀផ្ដាច់ការអាយ៉ងហ៊ុនសែនអ៊ីតលីខ្មែរពីកម្ពុជាដោយនាំគ្នាងើបឡើងធ្វើពហិការក្នុងគ្រប់វិស័យដោយប្រជាពលរដ្ឋជាមួយប្រជាពលរដ្ឋដើម្បីប្រជាពលរដ្ឋគឺដឹកផ្ទះធ្វើពហិការមិនទៅបោះឆ្នោតក្នុងថ្ងៃទី29កក្កដាមុខព្រមទាំងទាមទារឲ្យមានការកោះប្រជុំប្រទេសហត្ថលេខីនៃកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23តុលា1991ឡើងវិញពេលនេះជាពេលចាំបាច់នៃការរើបំរាស់យកឈ្នះពីយុវជនដែលជាសសរទ្រូងប្រជាជាតិស្របតាមរចនាសម្ព័ន្ធក្រមប្រជាជាតិអន្តរកាលងើបឡើងធ្វើសហការមិនទៅបោះឆ្នោតមិនមែនដោយសារតែគ្មានវត្តមានគណៈបក្សសង្គ្រោះជាតិនោះទេតែធ្វើបដិវត្តកាជុករំដោះស្រុកពីរបបផ្ដាច់ការនៃបនដេរីឆានាយហ៊ុនសែននិងពីនឹមអាណានិគមនៃចៅយួនឈ្លានពានដើម្បីសាងកម្ពុជាសមរដ្ឋធម្មនុញ្ញមួយថ្មីដែលលើកតម្កើងសិទ្ធិសេរីភាពបំរើសង្គមជាតិក្នុងសមភាពព្រោះជាឱកាសដែលសហគមន៍អន្តរជាតិគេប្រកាន់យកឆន្ទៈប្រជាពលរដ្ឋយើងជាធំហើយពេលនេះជាពេលដែលប្រជាពលរដ្ឋត្រូវស្គាល់ច្បាស់នូវសារជាតិពិតនៃថ្នាក់ដឹកនាំកុម្មុយនីស្តបច្ចុប្បន្ននៅកម្ពុជានិងថ្នាក់ដឹកនាំបកប្រឆាំងទុបជើងក្រែសុំក្រុមក្បត់ជាតិដើម្បីសម្រាំងរកអ្នកដឹកនាំសារជាតិពិតអ្នកជាតិនិយមអ្នកតស៊ូរើបំរាស់យកឯករាជ្យជាតិអ្នកប្រកាសសច្ចធម៌ច្បាស់លាស់អ្នកប្រកាន់សច្ចធម៌ច្បាស់លាស់អ្នកការពារយុត្តិធម៌សង្គមមកក្នុងអង្គការចាត់តាំងមួយអាចដាក់ឈ្មោះថាជាខ្មែរទៅមុខដើម្បីឲ្យមកបណ្ដោះបណ្ដាលថ្នាក់យុវជនជាអ្នកដឹកនាំមាតុភូមិមាតុប្រទេសទៅរកវឌ្ឍនភាពនិងនៅទីបញ្ចប់លោកអ្នកនឹងបានស្ដាប់ចម្រៀងស្នេហាជាតិជាសួរលោកអ្នកញ៉ាំកំពុងស្ដាប់វិទ្យុបដិវត្តកាជោគជាទីមេត្រីក្នុងការផ្សាយនៅថ្ងៃសៅរ៍ទី12ឧសភា2018នេះខ្ញុំបាទរុនសិតសូមជម្រាបជូនព័ត៌មានពីបរទេសទាក់ទងនឹងព្រឹត្តិការណ៍ថ្មីថ្មីដែលបានកើតមានឡើងក្នុងសប្ដាហ៍កន្លងមកនេះដោយតទៅជាបឋមសូមជូនដំណឹងពីប្រទេសម៉ាឡេស៊ី
លទ្ធផលនៃការបោះឆ្នោតនៅប្រទេសម៉ាឡេស៊ីធ្វើឲ្យពិភពលោកចាប់អារម្មណ៍ទៅលើចំណុចសំខាន់ពីរគឺចំណុចទី1គណៈបកបារីសានណាសនាលដែលដឹកនាំប្រទេស61ឆ្នាំគឺចាប់ពីការទទួលបានឯករាជ្យពីប្រទេសអង់គ្លេសកាលពីឆ្នាំ1957មកបានចាញ់ឆ្នោតហើយចំណុចទី2គឺមេដឹកនាំថ្មីប្រទេសនេះមានវ័យចាស់ជាងគេនៅលើពិភពលោកគឺលោកមហាធីមហាមេតអាយុ92ឆ្នាំលទ្ធផលនៃការបោះឆ្នោតនេះធ្វើឲ្យមានការភ្ញាក់ផ្អើលនិងមានការចាប់អារម្មណ៍ពីសំណាក់ប្រព័ន្ធផ្សព្វផ្សាយអ្នកវិភាគនិងអ្នកនយោបាយនៅលើពិភពលោកលទ្ធផលបង្ហាញថាគណៈបកប្រឆាំងទទួលសំឡេងគាំទ្រ121អាសនៈចំណែកគណៈបកកាន់អំណាចទទួលបានតែ79អាសនៈប៉ុណ្ណោះជាកត្តាធម្មជាតិការដឹកនាំប្រទេសយូរតែងតែមានកំហុសកាន់តែច្រើនគណៈដែលសង្គមជាតិនោះកាន់តែមានសមត្ថភាពមើលឃើញកំហុសទាំងនោះស្របពេលដែលបណ្ដាប្រទេសមួយចំនួនដូរមេដឹកនាំជាបន្តបន្តពិសេសប្រទេសជាលឿនមួយចំនួនសុទ្ធតែបានកំណត់អាណត្តិមេដឹកនាំផងដែរគឺអាច2ឬ3អាណត្តិប៉ុណ្ណោះដូច្នេះចំណុចនេះក៏អាចជាមូលហេតុមួយដែលធ្វើឲ្យពលរដ្ឋមានអារម្មណ៍ចង់ផ្លាស់ប្ដូរមេដឹកនាំថ្មីឬផ្ដល់ឱកាសឲ្យអ្នកដែលមើលឃើញកំហុសរបស់រដ្ឋាភិបាលមកដឹកនាំប្រទេសជំនួសវិញម្ដងកំហុសរដ្ឋាភិបាលនិងបុគ្គលនាយករដ្ឋមន្ត្រីពីគណៈបកបារីសាណាសនាលដែលចាញ់ឆ្នោតត្រូវទទួលការចោទប្រកាន់ថាបានធ្វើឲ្យប្រទេសចុះខ្សោយហាក់ស្ថិតនៅក្រោមសម្ពាធនៃប្រទេសចិនទាំងផ្នែកសេដ្ឋកិច្ចនិងនយោបាយបញ្ហាជីវភាពប្រចាំថ្ងៃពលរដ្ឋធ្វើឲ្យបកប្រឆាំងចោទរដ្ឋាភិបាលថាមិនបានធ្វើឲ្យមានភាពល្អប្រសើរដល់ការរស់នៅរបស់ពលរដ្ឋទេពីព្រោះការចំណាយផ្សេងៗក្នុងជីវភាពប្រចាំថ្ងៃឡើងថ្លៃជាលំដាប់មួយរយៈចុងក្រោយនេះមានការចោទប្រកាន់លោកនាយករដ្ឋមន្ត្រីណានជីបារ៉ាសាដែលពេលនេះចាញ់ឆ្នោតថាបានកេងបំណំយកប្រាក់អភិវឌ្ឍន៍ចំនួន700លានដុល្លារអាមេរិកធ្វើជាទ្រព្យសម្បត្តិផ្ទាល់របស់ខ្លួនបញ្ហាប្រព័ន្ធយុតិធម៌ប្រទេសនេះក៏រងការចោទថាស្ថិតនៅក្រោមឥទ្ធិពលរបស់បកកាន់អំណាចដែលធ្វើឲ្យអ្នកមាននានាការនយោបាយប្រឆាំងប្រឈមជាប់ពន្ធនាគារជាស្ដែងមេដឹកនាំគណបក្សប្រឆាំងលេចធ្លោមួយរូបគឺលោកអានវ៉ាអ៊ីប្រាហ៊ីមដែលកំពុងជាប់ពន្ធនាគារដែលរងការចោទថាមានកំហុសក្នុងទំនាក់ទំនងផ្លូវភេទប៉ុន្តែការចោទប្រកាន់នេះត្រូវបានគេមើលឃើញថាគ្រាន់តែជាលេសមួយដើម្បីចាប់អ្នកប្រឆាំងដាក់ពន្ធនាគារប៉ុណ្ណោះនៅម៉ាឡេស៊ីធ្លាប់មានការចូលរួមសម្ព័ន្ធគណបក្សប្រឆាំងកាលពីឆ្នាំ2016មានការចូលរួមគ្នារវាងគណបក្សប្រឆាំងផ្សេងៗបង្កើតជាគណបក្សប្រឆាំងធំមួយឈ្មោះបាកាតាន់អារ៉ាបាន់ឬហៅថាសម្ព័ន្ធនៃក្តីសង្ឃឹមចលនានេះធ្វើឲ្យមានការចាប់អារម្មណ៍យ៉ាងខ្លាំងពីស្រទាប់មហាជនដោយសារតែមានការបង្ហាញពីគោលនយោបាយថ្មីហើយអ្វីដែលពិសេសនោះគឺមានការដឹកនាំពីអ្នកនយោបាយជើងចាស់ឈ្មោះលោកមហាទៀមូហាម៉េតលោកមហាទៀមូហាម៉ាត់ធ្លាប់កាន់តំណែងជានាយករដ្ឋមន្ត្រីអស់រយៈពេល22ឆ្នាំនៅក្នុងគណបក្សកាន់អំណាចបច្ចុប្បន្នហើយលោកក៏ប្រកាសចូលនិវត្តន៍ប៉ុន្តែដោយសារលោកមើលឃើញកំហុសមេដឹកនាំបច្ចុប្បន្នទើបលោកប្រកាសចូលធ្វើនយោបាយវិញកាលពីអតីតកាលលោកអានវ៉ាអ៊ីប្រាហ៊ីមក៏ជាអ្នកធ្វើនយោបាយប្រឆាំងជាមួយនឹងលោកមហាទៀមូហាម៉ាត់ដែរប៉ុន្តែក្នុងការបោះឆ្នោតនៅអាណត្តិទី14នេះលោកអានវ៉ាបានអំពាវនាវឲ្យអ្នកគ្រប់គ្រងលោកបោះឆ្នោតឲ្យលោកមហាទៀចំណុចទាំងនេះធ្វើឲ្យចលនាក្រុមប្រឆាំងកាន់តែកើនឡើងខ្លាំងរហូតដល់អាចផ្ដួលរដ្ឋាភិបាលដែលចាក់គ្រឹះ61ឆ្នាំនេះបានពីប្រទេសវៀតណាមវៀតណាមចូលរួមសមយុទ្ធកងទ័ពជើងទឹកអន្តរជាតិមួយជាមួយប្រទេសចំនួន36ផ្សេងទៀតដែលធ្វើឡើងនៅក្នុងប្រទេសឥណ្ឌូនេស៊ីក្នុងគោលបំណងផ្សព្វផ្សាយស្ថិរភាពនិងសន្តិភាពនៅក្នុងតំបន់តាមការចុះផ្សាយរបស់ Vietnam Express បានឲ្យដឹងថាការធ្វើសមយុទ្ធនោះមាននាវាចម្បាំង50គ្រឿងចូលរួមក្នុងនោះមានមកពីប្រទេសចិននិងអាមេរិកដែរសមយុទ្ធនេះមានរយៈពេល4ថ្ងៃចាប់តាំងពីថ្ងៃអាទិត្យទី6ដល់ថ្ងៃទី9ខែឧសភាសមយុទ្ធនេះធ្វើឡើងនៅលើទឹកដីប្រទេសឥណ្ឌូនេស៊ីនៅកោះឡុំបុកដែលគេបញ្ជាក់ថា
ដើម្បីពង្រឹងចំណងមិត្តភាពបង្កើនទំនុកចិត្តកិច្ចសហប្រតិបត្តិការដើម្បីមនុស្សធម៌និងដោះស្រាយជំវិញចំនួនដែនសមុទ្រផ្សេងផ្សេងសម្ពយុទ្ធនេះមានការចូលរួមពីយន្តហោះចម្បាំងចំនួន15គ្រឿងនិងអធំភេកចក្រ14គ្រឿងបច្ចុប្បន្នចំនួនដែនទឹករវាងមហាអំណាចចិននិងបណ្ដាប្រទេសសមាជិកអាស៊ានផ្សេងទៀតនៅមិនទាន់ដោះស្រាយបាននៅឡើយជាពិសេសការប្រឈមមុខដាក់គ្នាកាន់តែខ្លាំងរវាងប្រទេសចិននិងវៀតណាមហើយក៏មានការចូលអន្តរាគមន៍ពីអាមេរិកដែរខ្ញុំសូមបញ្ជាក់ព័ត៌មានពីបរទេសត្រង់នេះសូមគោរពជម្រាបលាមានអន្តរនៅក្នុងការលូកដៃតលនៅក្នុងការជួយដឹកនាំប្រទេសកម្ពុជានៅក្នុងរយៈពេល18ខែនេះក៏ក្រៅពីនឹងទៀតក្រៅតែពីយើងបានហាយឡាយបានសង្កត់ធ្ងន់អំពីអន្តរហើយក៏មិនបានភ្លេចនៅយន្តការនៅអង្គការសហប្រជាជាតិទាំងមូលដែលគូអន្តរជាតិចំណែកមួយនៅក្នុងអង្គការសហប្រជាជាតិនៅក្នុងការដឹកនាំដើម្បីអនុវត្តកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីសអបសម្ព័ន្ធ2អបសម្ព័ន្ធ3អបសម្ព័ន្ធ4អបសម្ព័ន្ធ5ប្រហែលយ៉ាងមាននៅកិច្ចព្រមព្រៀងទី2ក៏ដល់ការថែសាដល់ជាបរណភាពឯកទេសឯកភាពអធិបតេយ្យរបស់កម្ពុជាហើយកិច្ចព្រមព្រៀងទី3ក៏ដល់ការស្ដារការកសាងប្រទេសកម្ពុជាឡើងវិញមាននៅទូនីតិកតបកិច្ចរបស់អន្តរនៅក្នុងនឹងបន្ថែមអើប៉ុន្តែមានទូនីតិកតបកិច្ចរបស់ការសហជីវិតនៅក្នុងនឹងបន្ថែមទៀតផងអញ្ចឹងបណ័យថាអន្តរហើយនឹងអន្តរបានធ្វើឲ្យខ្លះយើងបានដឹងខ្លះខ្លះហើយហើយនឹងមានបន្ថែមទៀតថាអង្គការសហជីវិតក៏នៅតែមានទូនីតិកតបកិច្ចនៅក្នុងនឹងផងដែរដូច្នេះយើងនឹងសូមធ្វើការបញ្យលខ្លះខ្លះម្ដងទៀតអំពីទូនីតិសំដៅអំពីហេតុអ្វីបានជាអង្គការប្រជាជាតិបានសញ្ញានៅក្នុងកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសពីព្រោះតែហេតុផលទីមួយថាប្រទេសកម្ពុជានេះគឺជាសមាជិកមិនអចិន្ត្រៃយ៍របស់អង្គការប្រជាជាតិជាមន័យថានៅពេលដែលយើងជាសមាជិកអចិន្ត្រៃយ៍គឺអង្គការប្រជាជាតិប្រកបជាធ្វើការស្រាវជ្រាវធ្វើការសិក្សាជួយនៅក្នុងការឲ្យយើងបញ្ចប់សង្គ្រាមចឹងមិនអាចឲ្យប្រទេសដែលជាសមាជិកអន្តរជាតិបង្កើតជាតិមានសង្គ្រាមនៅក្នុងការកាត់ឡើងទេអញ្ចឹងទូនាទីកតកិច្ចរបស់អន្តរក៏បានជួយចូលរួមប្រទោសមិនអន្តរអង្គការសហប្រជាជាតិអញ្ចឹងឆ្លងមកអញ្ចឹងនៅថានៅពេលដែលប្រទេសខ្មែរគឺជាសមាជិកមិនអចិន្ត្រៃយ៍របស់អង្គការសហប្រជាជាតិដូច្នេះហើយអង្គការសហប្រជាជាតិមានទូនាទីកាត់បន្ថយកិច្ចនៅក្នុងការបញ្ចប់សង្គ្រាមនេះគឺជាចំណុចសំខាន់ទី1ចំណុចសំខាន់ទី2ដែលយើងមើលឃើញថាហេតុអីបានជាអ៊ុនហេតុអីបានជាអង្គការសហប្រជាជាតិចូលរួមបញ្ចប់សង្គ្រាមហើយសញ្ញានៅក្នុងកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីសពីព្រោះតែសង្គ្រាមនេះគឺជាសង្គ្រាមរបស់មហាអំណាចនៅលើទឹកដីខ្មែរដែលហៅថាសង្គ្រាមភូមិសាស្ត្រនយោបាយមិនមែនជាសង្គ្រាមរវាងខ្មែរនិងខ្មែរឬក៏យើងហៅថាខ្មែរសម្លាប់ខ្មែរដូចជាការពាក្យរបស់មហាជនមួយចំនួនពាក្យដែលគេបានលើកឡើងមួយចំនួនថាខ្មែរសាហាវណាគឺខ្មែរសម្លាប់ខ្មែរប៉ុន្តែបើខ្មែរសម្លាប់ខ្មែរវាចេះតោងអីនឹងអង្គការសហជីវិតមកចូលរួមបាត់ដៃដល់ជើងហេតុអីបានជាបង្កើតរហូតដល់កិច្ចព្រមព្រៀងអន្តរជាតិនៅក្នុងការការពារខ្មែរនៅក្នុងការបញ្ចប់សង្គ្រាមបើនោះគឺជាសង្គ្រាមខ្មែរនៅខ្មែរឲ្យខ្មែរដោះស្រាយទៅក៏ប៉ុន្តែយើងមើលឃើញថាមាននៅផុសតាងជាវិទ្យាសាស្ត្រដែលនេះមិនមែនជាសង្គ្រាមរវាងខ្មែរនិងខ្មែរប៉ុន្តែគឺជាការលុបដាយ៉ាងជ្រៅរបស់មហាអំណាចនៅក្នុងសង្គ្រាមនោះដូច្នេះហើយមានតែអង្គការសហជីវិតទេគឺជាភាគីដែលស័ក្តិសមបំផុតពីព្រោះមិនអាចឲ្យនៅឲ្យអាមេរិកមកចូលនៅក្នុងការជួយបញ្ចប់សង្គ្រាមពីពួកអាមេរិកលុបដាយនៅក្នុងសង្គ្រាមនោះដែរមិនអាចឲ្យចិនមិនអាចឲ្យនរណាម្នាក់ដែលមាននៅអំណាចទៅបីគេចំហាមណាក៏ដោយឆ្នាំអង្គការសហជីវិតគឺមានទូនាទីកសិកម្មត្រូវតែបដិសេធជួយនៅក្នុងការបញ្ចប់សង្គ្រាមរបស់អាអំណាចហើយទប់ស្កាត់មិនប្រឹងតែជាកម្ពុជាអំណាចទេប៉ុន្តែជាវិសង្គ្រាមនោះវាអាចឆ្លៀតទៅដល់អាស៊ានចឹងពេលជាទៀតអាស៊ានក៏វាអាចនឹងទប់សង្គ្រាមលោកលើកទី3អញ្ចឹងទោះចំណុចអង្គការសហជីវជាតិគឺត្រូវតែទប់ស្កាត់សង្គ្រាមនេះមិនឲ្យរីកដាលរហូតដល់សង្គ្រាមទី3
ហើយយើងមើលហេតុផលមួយទៀតដែលអង្គការសហជីវជាតិត្រូវតែចូលរួមនៅក្នុងកិច្ចប្រជុំសន្តិភាពកងប្រិះនៅក្នុងការបញ្ចប់សង្គ្រាមនៅក្នុងប្រទេសខ្មែរពីព្រោះតែអង្គការសហជីវជាតិគឺជាពិធីអជាក្រិតមួយដែលគ្មាននិន្នាការទៅខាងណាមួយទៅកត់ទេគឺគាត់គឺជាអ្នកដែលអជាក្រិតភាពផ្សព្វផ្សាយអប់រំវិទ្យាសាស្ត្រទៀតផ្សព្វផ្សាយអប់រំវិទ្យាសាស្ត្រប្រជាផ្សព្វផ្សាយយើងមើលមានតាមណាទាំង5មានសមាជិករហូតដល់140ប្រទេសជាងចឹងមិនដែលថាគឺជាភាគីដ៏មានអត្តពលមួយនៅក្នុងការធ្វើឲ្យខ្មែរនេះគឺអាចបញ្ចប់សង្គ្រាមរបស់គេហើយអាចជួយគៀងគងឲ្យប្រទេសផ្សេងៗនេះគឺត្រូវតែជំនាញនៅក្នុងកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនៅក្នុងគោលដៅថែរក្សាសន្តិសុខសន្តិភាពហើយនិងស្ថិរភាពនយោបាយហើយចំណុចចុងក្រោយយើងមើលឃើញថាហេតុអីបានជាអង្គការសហជីវជាតិមិនមែនជាប្រទេសផ្សេងទៅគឺដោយសារតែនេះគឺជាជំរើសចុងក្រោយហើយគឺជាជំរើសដ៏ល្អបំផុតនៅក្នុងការដោះស្រាយបញ្ហានយោបាយហើយនិងបញ្ហាសង្គ្រាមពីព្រោះបើយើងរុញឲ្យការបញ្ចប់សង្គ្រាមនេះរុញឲ្យហានណាចវាមិនមែនជាជំរើសល្អរុញឲ្យប្រទេសនៅអាស៊ានវាមិនមានអត្តពលគ្រប់គ្រាន់នៅក្នុងការពិតជាអាចធ្វើឲ្យសង្គ្រាមនេះអាចបញ្ចប់បានឡើងវិញចឹងជាជាចំនួនអង្គការធ្វើការបំផែនរហូតដល់យើងនឹងជជែកនៅចំណុចទី2គឺទូនីតិកតកិច្ចរបស់អង្គការសហប្រជាជាតិបាទអរគុណសូមជម្រាបសួរបងប្អូនជនរួមជាតិសូមជម្រាបសួរគុណសូមជម្រាបសួរបងសុភ័ក្រឡើងវិញបងលូនផងដែរហើយនឹងចំឡងចែកចាយនឹងបងបងផ្សេងទៀតដែលខ្ញុំមិនបានរៀបរាប់ឥឡូវនេះមិញហ្នឹងគឺ Facebook ខ្លួនឯងហ្នឹងគឺ error ហ្នឹងគឺ lock out ដោយស្វ័យប្រវត្តិឲ្យយើងដូរ password ទៀតអញ្ចឹងបានប្រើពេលយូរបន្តិចវាអូតូឡុកអោយើងហើយវាសុំឲ្យយើងដូរ password នៅ phone ប្រ password អញ្ចឹងក៏ត្រូវតែដូរ password នៅតាម Facebook ទៅយើងខ្ចី Facebook យកមកការពារជាតិខ្មែរណាអរគុណ Facebook ពួកយើងបានប្រើប្រាស់លោកដើម្បីការពារពុជសាសន៍និងជាតិសាសន៍របស់យើងយើងមិនខឹងលោកទេមិនខឹងទេខ្លួនយើងនឹងក៏មិនខឹងដែរអីអរគុណបងឃើញហើយចង់តែចែកចាយអរគុណបងពិចិត្រដែលចូលរួមខ្ញុំសូមបញ្ជាក់ជាខ្លឹមសារសំខាន់3ដែលខ្ញុំនឹងបន្ថែមជាមួយអ្វីដែលសុភាបានលើកឡើងថាហេតុអ្វីបានជាយន្តការអង្គការសហប្រជាជាតិនេះសំខាន់ម្ល៉េះនៅក្នុងទឹកដីខ្មែរទី1តាមពេលដឹងថាអង្គការសហប្រជាជាតិយន្តការសំខាន់ខ្ញុំសូមលើកឧទាហរណ៍តែមុននៅវីដេអូមុនយកមកនិយាយតតនៅឥឡូវជាបានជនជាតិខ្មែរមានដឹកនាំនយោបាយខ្មែរបានទៅយកបន្លាពុកយកដែកលួសឬក៏បន្លាដែលមានជាតិពឹសយកមកជួសសាច់ខ្មែរដើម្បីដកបន្លាដែលកប់នៅក្នុងសាច់ខ្មែរចេញហើយជួនកាលយើងមិនចាំតែយកបន្លាមកជួសបន្លាឡើងសុខសាច់ខ្មែរទេយើងបានទៅពឹងខ្លាយើងបានទៅពឹងក្រពើពឹងតោពឹងស្មាពឹងសាច់ទីសាច់សាច់ទីសាច់ទាំងអស់មកការពារសាច់មកដល់នេះអាយើងកំពុងតែបន្លាចាក់ឈឺអើយឈឺអូយយអូយយថាសង្ឃឹមថាយកបន្លាមកជួសនោះវាអត់វាតាបន្លាចូលនឹងថាបន្លាយកមកជួសមានពឹសផងមានថាខ្លះនឹងមានទេតំណោះទៅទៀតជាដៃហ្មងចាស់មកនោះមហារីជាបានមិនពោជាដែរមិនចាំតែអាមហារីជាលើសាច់ខ្មែរទេយើងបានទៅពឹងខ្លាពឹងតោពឹងស្មាតហ្នឹងឲ្យមកជួយការពារមកជួយយាមកយើងយើងពឹងបារាំងដើម្បីការពារសៀមយួនហើយនឹងចិននៅក្នុង1863 1950 90ឆ្នាំបារាំងធ្វើស្អីបានក្រៅអំពីបន្សល់ទុកនៅរបបមួយឈ្មោះថាសង្គមរាជនិយមពេលដែលបារាំងចេញទៅចិនហើយនឹងយួនហើយនឹងសៀមគ្មានធនចេញទៅអីណាបានព្រមសៀមហាក់ដូចជាថមថយកម្លាំងខ្លាំងប៉ុន្តែចិនយួនមិនព្រមទៅអីណាទេគឺគេចាត់ទុកថាសាច់ខ្មែរនេះជាសាច់ដែលឆ្ងាញ់ពិសាបើនរណាបានខ្មែរអ្នកនោះនឹងមានអធិពលនៅឥណ្ឌូចិននរណាបានខ្មែរអធិពលនៅឥណ្ឌូចិននេះនឹងពង្រីកទៅជាអធិពលអាស៊ានខ្មែរមានដីមួយដុំតែសុទ្ធតែជាដីមាសដីប្រាក់មានរ៉ែពេញក្រោបដីមានបឹងទលេសាធំជាងគេជាទឹកសាធំជាងគេនៅអាស៊ីអាគ្នា
มีนวัฒนธรรมศิลปะประเพณีจำเรียงรอบที่ตั้งผู้มาสักอ่อนน้อยพอกุศลใดอย่างที่ไม่ได้คือที่ตั้งผู้มาสักนโยบายยืนคือในจุดเรียกมุ้ยกลุ่มเหมือนลิขก่อนหรือเสรีก่อนหรือประกาศก่อนหรือมันโจปะสมปองก่อนหรือยืนเราชนะแต่เพื่อเอาอีกหน้าทางเอาจากบ้านขมายมาบ้านขมายจำได้ยาเรียนอ่ะจำเถอะบ้านนอกบ้านขมายมวยบ้านนอกเวโต้ถึงแน่รู้ตัวเนี่ยนะองค์การสาธิตอย่างเม้นก็ไอเมืองการเรียนเมื่อบ้านขมายมวยของพลเรือนจันเมียนประเทศจนมวยจะไปเก่าดีเมียนประเทศจนมวยจะไปบนเก่าสมานแต่เลือกไตในองค์การสหประชาชาติเลือกมาเรียมปีหรือก็เลือกมาเรียมฟานตื้อเคยชาวประเทศจันฟ้าไหมชาวประเทศจันมวยดีกัมพูชีเนี่ยตูดเงยตีกิจกรรมเงียบงับแล้วนั่งคนไทยผมเลยจ้าโจเนอาเซียนโจเนอองกาสหประชาชาติคือยื่นเมียนสำเร็จมวยหนึ่งกีฬาเคยเนี่ยคืนใส่ขมายช่างไงเนี่ยช่างไงนโยบายเรื่องน้อยนะบางทีเหมือนโปร่งขยะสิเก็บเบียนตรงนั้นนั่งเบื่อคำชอบบาดเต้ากับพวกคำชอบจึงโค้งคำเหมือนโปร่งเลงตีถ้าเหมือนเลงเจ้าสลายนะเลงเจ้าสลายนะจังตามเอาไว้เด็กโยมบาลปัญโยนิเท่าได้ขมิ้นบอร์ตินะหมกอาจุยกาเปียพรมแดงตะโกอากาศขมายดีได้ขมิ้นบอร์ตินะได้อาจมอเทเนียกาเปียอัตบัตไอไอกระเด็ดโบราณเพียบกาเปียจุนเจียนขมายกาเปียกาตะหอมบอกขมายบานดีเด็กฟื้นเอาเฮ้ยมารอยชนะนี่เบอร์มันก็เคยมารอยชนะบนเคยได้มารอยชนะตรงเขานี่บ้านเนี่ยแค่ไหนปีครูเรื่องมวยเจ็ดแต่กี้แตงแต่กลับยืนทางขมายสำหรับขมายนกเพลงบานสู้กังมวยยังส้มสู้มาดองเทียนตอนเนี้ยน้าดีเจจากขมายสำหรับขมายส้มช่วยบังหันพอทางเมาทานเราหน้ากี้ตุ่มอยากรอไปปีมาปอนสมบูรณ์โดยหกสมบูรณ์ประหดต่อมาปอนสมบูรณ์โดยเจ็ดสมบูรณ์ให้ตาสังเครียมเราเวียงเราหน้าสังเครียมเราเวียงอเมริกันช่วยยวนขังตะบงหนึ่งช่วยรอบอบหลุนหลอดำไปไฟยวนขังเชื่องปู่เวียดกองเวียดมิงหนึ่งกาจ่อหน้าแต่กองโดดเจ็ดเวลาอเมริกันดอกใจเหมือนฟอสเจนไปหนึ่งยวนไอ้หน้าคิดดักน้อมกราวอเมริกันเจงเตอร์ก็กราวหลุนหลอดูเหมือนเจนไปหนึ่งยวนไอ้จะจ่อหน้าขมายไปจำนวนให้เมื่อมันชื่อที่ส่งตัวสู้เนี่ยเปิลเนี่ยกระลาเมื่อการจับเราไปฟันเปิลเนี่ยกระลานั่งไข่ทาดเลนเจนเนี่ยทำไมกำมันดังยวนห้องเป็นน้องปักกั๊กหรือซ้ำมันสบายไหมกับหอมขมายกับหอมบานเธอการสับโดเครื่องเกลือมวยจำนวนช่างปรับเปลี่ยนกระไรเจ้าเมาต้องคือยวนให้ดังโรซี่เจ้าเมาเม้นเลยบ้ามันเม้นส้มตึมมือปัญญาดกกรำชีวิตสู้จนจิตขมายในช่องกับสบายการจราจรเกาะบ้านสู้เนี่ยประวัติศาสตร์เปิดเกาะบ้านไฮเปอร์มันยังตีหมกอ่านแต่กลัวเพียงตอนแต่ที่เด็กกงบริสก่อบ้านหนึ่งมือเคยทานหน้าสำหรับขมายเอาอีแม่นะไอ้กลัวเพียงตอนแต่ที่เด็กกงบริสบ้านแต่ได้ทานหน้าสำหรับขมายแม่นะเพิ่มต้มอ่านตีหอมวยอบปะสมควันปีสลายปีกาชกบังกาดอกกองกำลังโยเทียนหนึ่งวิเทนะครับแบบปอนเมตราที่ประมุ่ยเมตราที่ประเพร่สเซธาเมตราที่ประมุ่ยสเซธากาดอกกองกำลังโยเทียบอรถีบาร์คมีนกำลังโยธีอ่านหน้าเอาดอกใช่ไหมแน่นอนให้ฉันเล่นกำลังโยธีไปเข้าปีปะเชียวเพราะว่าปะเชียวเพราะมันเงี้ยสมาธิดิตากำลังโยธีแล้วไปเงี้ยสมาธินะไม่ได้พอตาบอกว่านังบานจะตัวโยบานนี่เสมอโอปะสมควันตีเสมอโอปะสมควันตีปีให้เรื่องเมตตาทิมเพลอ่านนังสาหาวเทียนอ่านกำลังโยธีกาดอกรอลจุ่มนุยโยธีกรุบกรอบเพชรอย่างอ่องสบบอร์ดิเอาใจปีตกไม้เนี่ยมวยที่สาหาวนะอ่านน้องกุยจะจบรวยอยู่ที่ได้ยกยงเธอเสียกีทำไมปังกับสำหรับคนนี้ยังสาหายโคกนี้นะอ่านน้องสาวนะฮะเมื่อกี้ยัยได้ทานอ่านเจ้าได้จะรวยจุ๊บเมียนตัวไปอ่านปุ๋ยในปีสังเกตเรียบจำแผนการเอาเจ้าจะรวยเนี่ยปุ๋ยอ่านยกยงปุ๋ยอ่านจำตัวพอปีเจ้าเนี่ยอ่านน้องเวียนสาหายยังอ่านเจ้าเรียนไม่ได้เพิ่มเบียร์ตาทิพย์เปล่าไทเปิดทางเมตตาทิมเปิลเหมือนรองโกกร้อนส้มถึงเมื่อโอปะสมควรปั้มจมฤทธิ์ตีปีกระทาคันจงกรอยกำปุ่ยเชี่ยวปัญญาผ่าหนึ่งมันกัดตู้เลยโอกระทำในการลางอะไรจะการีบ้านเนี่ยไอ้มันสำลับยืนไม่ก็มันเอายืนกัดตู้บ้านมันสำลับยืนไม่ก็มันเอายืนกัดตู้ให้เหมือนสำลับมันนึกไปเนี่ยไอ้นะแม่นี่ส
สมจะรอบพระอาทิตย์ปีชั่งมาป้อนสมบูรณ์เลยหกสมบูรณ์นอนไปสมบูรณ์กายสักสมจะรอบพระอาทิตย์โลมือเนี่ยรอบพระอาทิตย์มันมวยเฮ้ยนะเจียวรุ่นกำยังสาหัสโคคือยุงโคนงโรคเลยจ่ามันบ้านเพื่อจนจิตขมายกับปงรูปีมินจะมาดรอไงแต่เมื่อไหร่ที่ว่าตายหาหกสมนี้ปงปิงแต่เราจุ่มมือปากตะเกียบอยากลักกรอนแต่คืนโกนเขมรโดยพวกยังนี่เพื่อนนโยบายเนี่ยได้สลายโจจัดยืงหมอกหามยืงโง่โกนเอ้ยขมวยเอ้ยประหยัดพ้องประหยัดเกศรับประหยัดพ้องขมวยเดือดสกขมายพ้องประหยัดแต่เกจับตะกบประหยัดแต่รถเจ้าสลบเหมือนตัวไอ้ไอ้มันถือพวกความฟ้าไปบ้างจังดักพวกยืงฮะเพื่อนนโยบายน่ะเพราะมันเพื่อนนโยบายอ่ะเพราะไม่มีนโยบายไทยเฉยโยบายไทยเฉยนโยบายอ่ะให้โยบายไทยหัวดาวสกโยรังไทรนั่งใส่ตาตะกบโอโยรังไทรนั่งถือปางเกศสำนักอย่าฮีเจ้าสมาชิกสภารู้เธอใส่ได้มันจะไปโยบายไอ้คอมฟรังเดอะบอชนาวไอ้กระหน้าปานโยบายประกาศอันนี้อันไงอันนี้อันนักเนี่ยนักเนี่ยฮะประกาศกระหน้าปานโยบายรู้จะบอชโยไอโยบายอะไรวะมันจะต้องประกาศกระหน้าปานโยบายยี่เนาะต้องบังคับกรมหุ้นลูกกาแฟต้องบังคับกรมหุ้นลูกมันลูกกาแฟเนาะเอาประกาศกันนะปานิโยบายเถื่อนิโยบายเขาดังโง่หน้าเลยปัญหาไปจับตังไว้นะกี่ปั้นสำลักชุนเจียขมายผมเอาเรียนเถื่อนิโยบายส่งไปอ่ะแล้วก็ส่วงก็กี่ปั้นได้นะผมเอาเรียนนิโยบายเรื่องนั้นนิโยบายเอาเองนะอย่าฮีใส่กระเทาเทียมมันได้ที่เนี่ยในยีพีซาน้องนะเทาหนักเนี่ยครับให้ต้องรุ่มเงียบปัดดับไม่ได้ในยีให้เนี่ยในพี่สังกุมาเนี่ยที่ปลิ้งนะเชื่อมันไปใจช่วยปัญญาปกครองลูกคือจิตชนสาหัสบำพอดน่ะเลยลูกเนี่ยไอ้ท้าอัศวินอยู่ไฟได้ปวดอยู่ไฟนั่งคืนอยู่เบาพิซซ่านี่คือชีพิซซ่าสำหรับชนชั้นขมายเจ้าเนี่ยไอ้หนี้เยอะไปได้งานเนี่ยได้ใจหนี้ชีพิซซ่าขมายสำหรับชนชั้นขมายเนี่ยของปงได้สำหรับชนชั้นขมายเจ้าตอนนี้ไอ้มันเอาขมายกัดกู้เรียนโซนอัมพีนอยู่ไฟนอนหน้าหลังจากนอนชีพขมายนะเอาจิตจ้อนในหัวจมไปนั่งจิตจ้อนสักมาประเดี๋ยวพอเงียบดินจะเอาช่วยอยู่ไปสมจงเรียบเดินโลกบันเดิลโลกเนี่ยมีเพียรสังคมนั่งรอดเหมือนไรมวยจำนวนนั่งบกกลัวมวยจำนวนมีอยู่ไปเชียร์ระบำมนุษย์กลมบอกยกฐานะตัวเนี่ยดีฮะเนี่ยมีอยู่ไปกินตกเอาสมาชิกสภากินตกเอาฐานะต่างมีอยู่ไปเพื่อเติมยืมโบราณเหมือนเพื่อพี่ฟ้าประเทศปิดท้องไปนิดนะสื่อเฮ้ยปีพรต่อไปสื่อเฮ้ยเม้นการใบดีเม้นจัดใบดีเม้นมาป้อนบัวน้อยใบดีนะปีพรต่อไปยายตัวบัวเม้นขมายยืมนั่งชาดีกับคนใดมันละงงได้ไอ้เม้นเนี่ยโซนปีนี้นะอย่างเขาทำเม้นตัดปีจากกองมือเนาะเม้นบองโลนเม้นบองสัตตะโซดาสกายเวียนเมียนนาเกเจเจมองขนาดปะมหาสามกีขมายสมจุ่มเดียบตัวมาดองเทียดมองในนายจบเครื่องตรงประตอนเทียดไม่แต่ขี้นี่ยิ่งถักไม้สำนักไม้ตู้สมโนไปเหมือนยมทาตู้สมโนบุญแล้วยมสมตู้สมโนไปสมโนที่มุ้ยนันอาเกมองสำหรับขมายต่อไหลขมายตัวรอบยิ่งปีกรอบเล่ากรอบมินเติมมือมาก่อนตามไปนั่งตุ่มยักษ์ปล่อยให้เจ็บปีเลียนเต่าช่างอัมริชช่างยุนช่างยูเทียยุนช่างยูเทียอัมริชอัควันยูใจมีดอกไม้อะไรอ่านั่งพอกตางเดือดเหม็นสักกายชื่อจับตาตุ่นติ้งชอบวัดเวียนกงเวียนหมิงมากีมาเกียปุ่มประมาทประมองแน่เอาชะบังนะตอนนี้ไอ้แม่นพอสำหรับทำไมไม่ก่อนนี้ไอ้เมียนชูให้ต้องแต่ทำไมมันจะหาพ่อทำไมแต่มันขวางอยู่ไปตอนนั้นก่อนลือโทรต้มเนี่ยไอ้มาได้เมื่ออ่านทำไมสำหรับทำไมต้มเจงบกเขาช่วยบอกไปสำรู้มุ้ยนี่เงี้ยนะนะไอ้นี่เงี้ยนะคือพวกเนี้ยแต่ปานตาเทียนานุคือจิตเนี่ยสำหรับจุนจิตทำไมรอสาหัสมันตายตอนนั้นส่งไปเจอวุ้งขนมเรื่องกับเกมมันจบได้สตรีมินที่พวกกับเกมสำหรับได้ไปยังไงนะกี่ขึ้นสำหรับจุนจิตยืงเจียตาเทียรหนักต่อการเจียตาเทียรหนักตะกี้ฟันสำหรับจุนจิตขมายแต่เมื่อโอปะสมบัติตามลงไปโจมเพี้ยฟันแต่เดือบโอไปเลย
บอลเนี่ยไอ้มันสำหรับมาแต่เมื่อเมตาที่ปีในการโกงเพียงแต่ชนะทำไปอธิบดีนะพี่อาทิตย์กระเพียบคุณได้สนใจฮะพี่กีนีเนียนลงไปโกงเพียงในตอนระยะยังเอาละตัวตูสบอลหนึ่งกรุบกรุบแปดยางต่อโบราณเทียบอัศวะไตไอ้กระเพียบมันอาจอารมณ์โลบานเนี่ยที่กระเพียบไอ้กระเพียบกัมพูชามันเนี่ยมันได้รบโลกทำไมตอนเนี่ยไอ้เธอจ้าฮัตตะเลคางลงไปโกงเพียงยังเถิดรู้ว่าพี่กินสลังขมาว่าที่รู้ไหมเมื่อในไอ้สลังรู้ไหมก็มันอานวัตตั้งปีชายไปเราต่อปีพอทำไปหนึ่งอานวัตนะคนเด้อเมื่อในไอ้แม่กุ้งเชี่ยนี่ไงกุ้งเชี่ยนี่ไงดีมุ้ยเนี่ยจะหักเลขาทำไมเนี่ยไอ้ตักรัวรวยหนึ่งเลี้ยงเป้แต่เนี่ยไอ้จะหักเลขาเนี่ยไอ้มันอานวัตที่ถูกเนี่ยไอ้ตักรัวรวยใช้ไปไอ้สลังอานวัตเนี่ยมันจะอะไรกันเล็กแต่แกมันซาระเทียมซาสำหรับขมาเฮ้ยนะเนี่ยก็ถ้ารู้ทัวร์นะป้าให้เด็กขึ้นเรียนขมายนะมาเยี่ยมไปโตเปียงฟังเด็กเที่ยวกรุงปารีสที่นี่สายจำเรียนต่ำเนาะเชียงขมายมวยจำนวนกำปองแต่เตรียมตีหายอยู่เนื้อเรียนที่ตรงกระเทียปรนเรื่องขมายต่ำมั่นจีเชียงไปเรียนเรื่องปรนเรื่องอย่างไรบ้านกระโปรงลงเลยตาตาชีวิตกลางการสมุนกลางการจะไปเนี่ยละเติมสลับชามบนเนี่ยละเติมสลับเสริมเองมันได้ได้ทดลองการสมัยได้สารกูคือปลูกควักเนื้อขนมชัดสบายเยี่ยงระหดผู้ยืนหนึ่งมันปักปรนเรื่องปักปังปรนเรื่องเชียดมวยที่เก่าเกลียดขาดจนเชียดขมายประมาณเจ็ดตับเนี่ยตับกลางเนี่ยกระโปรงมวยยืนผู้ยืนมันปักปังปรนเรื่องเชียดในระบักตัวนายได้เจอปานเกตพื้นเจริญนะซ้ำยางสาหัสโคคือให้มอบบรรทุกสักขมายสำหรับขมายเทียดจิตฮะขมายสำหรับบำบัดปุจจายุนสำหรับบำบัดปุจจายามเราสำรับของมาคุยกันตาลุ่นเราสำรับเราสองลุ่นไม่ก็มาสำรับตรงไหนฮะเราสำรับปุจจามไม่ก็มาเจอสำรับเราสองจามไม่ก็มาสำรับเราสองไหนใครเปล่าพจีสำรับยุ่นสำรับนาเมนเติร์รอบหน้าทราบมั้งถ้าจุนจิตยุ่นให้ถึงจามทราบประมาณนี้ปีไหนเราก็มาเรียนให้เขาไปเรียนเหี้ยให้เขาเนี่ยแต่ชลองกับตั้งปีหกสิบเจ็ดสิบแปดสิบหายสิบเที่ยงประมาณเรียนลูกไก่ก็ได้จนเย็นคลายให้เบาปัจจัยยุนปัจจัยจามเอนสังกาจาครูบอกเรียนเนี่ยพระอาจารย์ต่อสังหาต่อเสลบปะทอประปีนี้ตุ่มเรียนตุ่มรอบแบบฟังเนี่ยได้กินอย่างสัตว์ดอกจนเย็นขมายอันคลายได้กินอย่างแบบเย็นกระเสาะต่อขมายเย็นนี่เย็นผีสาขมายกอลอันปีประปีนี้ตุ่มเรียนตุ่มรอบไก่โดนสมัครเจ้าเหรออ่านั่งสำหรับประมาณปูจ่าประมาณปูจ่ายุนประมาณปูจ่าจามฉันลำโมมลำโมมมาหน่อยเนี่ยอะไรเนี่ยเรื่องขมายสำหรับขมายที่พี่ว่าขมายสำหรับขมายเม่นส้มเติมมือกระโปรงเพียงจงกร้อยดอกเบี้ยมาห้าอำนาจมวยไทยได้มาห้าอำนาจมวยไทยได้ประชุมเที่ยงดับฉันสมรวมแต่นักตั้งปีเจ็ดตั้งสมบูรณ์แต่ประชุมรอโคตรต่อฉันสายมวยดับมวยดับปีฉันเจอปองตาแกงโกเพียงฟังแต่เพียงโกบริมาขมายสำหรับขมายไปมาห้ามาตั้งกดซื้อขมาอะไรกดซื้อขมามาเลยจอกติดกำติดแอร์รักมวยอย่าลืมไปเนื้อเสรีมวยลงไปก็มันบังคับแกงโกเพียงอ่อนตาเชียดมวยเดี๋ยวนั้นปีไปเดี๋ยวนั้นนะในปากีสถานปาเลสตินในอิสราเอลแล้วกับปงแต่ชุ่มปังในตูปีกับปงแต่งตามตามโหนสำเนาไม่ก็มันตื้อซื้อแกงโกเพียงวานาในเด้อผมแค่แต่ห้าจบลูกติดขนมใหญ่ไอ้นั่นมันรอมาห้ามาก็มาชื่อกบาร์ดึงยืมเวียมันขมายจมมันชื่อบางเนี่ยนาเชื่อบางท่านพ่อตาเขาท้ามาห้าอำนาจมวยแพงได้ใส่เคลียบอกเธอเรื่องเพลงน้องหรือบักไม้แต่เมียนไปเชื่อชนมันตอมปนเลี้ยนุกเกี่ยวแท้ขอยขมายกับห้อมเลยตอมตอมบุญเลี้ยนห้องเมื่อยุนกับเกศรัชนัยตาป่าในวัดชันสำรับชนจิตไอเชียงตาเพียนไม่ก็มันเถื่อเด้อฉันสำรับไปเชื่อชนเชียงตาเพียนเนาะไม่ก็มาเถอะนะโอ้ละมุ่งละมุ่งไปโทรนะบ้านแต่โทรมาลูกเลยมาเลยโทรขมายโทรกูโทรกับไปเลยมันจะซอมาดิแต่โทรมาลูกเลยมาเลยไอ้แต่เมื่อกันโกงเพียงทีมวยมันซ้ำเบาเบี้ยคือเชี่ยจมลูกหรือเลี้ยงใครใครแต่เมื่อกันโกงเพียงทีมวยกันโกงเพียงทีมวยจะเกิดทางไทยมาเย็นจมต้มอ่านจมปอทีมวยอ่านหอยรับซีดิไปตัวเปลี่ยนสไลด์ปีนมาไฟอยู่ไว้รวมมวยจมลูกการเมืองมาห้าประเทศยังตับสำไฟโบกจมวยอากาศในการการการสามเกียรติโบกจมวยหนึ่งเพื่อกีขมายจังบัวเปียกีครับและยังต้องมาอ่านบัวประเทศ
ต่ไม่ใช่อาตานังกาเปียทำไรไอ้กระดิหนังโบราณพิษหนังพิษมันอาจอารมณ์โลภในด้านเนี่ยเกี่ยวกับไอ้กระดิเจี๊ยบระบบการเปรี้ยดโดยจังราลังวิ่งหนังไทยอาตานังสองตันพิษการเปรี้ยดจุ่มโรยกาบังรูปงูเจี๊ยบทีนี้ไอ้เปรี้ยดจนการเปรี้ยดปราบปรามสุดท้ายสำไรการเนี่ยการบังคับโดยสลายสลายโดยเชื่อเจี๊ยบมิ้นแต่ดำน้ำไฟในโยบายรวมมวยจำนวนการเปรี้ยดเติมอัดเป็นเจี๊ยบดำน้ำตาดำน้ำไฟมวยหยุดเด็ดพอดหนังยวงไว้ท้ายหนึ่งช่วยเปรี้ยดกระเด็นต่อฟันแต่เทียบหนึ่งฟันแต่สองขนมดำฟันหนึ่งอันใดเหตุเมื่อเข้ามาหนึ่งเข้ามาไม่ก็จำไม่โยดำบอลอันใดเหตุโยมาช่วยเมื่อไรเมื่อช่วยชายเมื่อเดือนเข้ามาสมัครมาพอหยุดเข้ามาบ้างมาหยุดไอ้ด้วยโอ้ตั้งแต่ไหนตั้งแต่ไหนยังไม่ใช่เราอย่างไรเธอเมื่อเดือนเข้ามาหนึ่งเดือนไปเจอจุดมาเก่าไปเจอจนเข้ามาจะสอบใบบุญเรียนเธอเมื่อเดือนเมื่อเดือนเสร็จเป็นเข้ามาหนึ่งหลอกเราแบกไทยรถเราแบกไทยไปเชียร์รถขมายหรือก็รถบอกรถกระชาบ้าแบกไทยแบกปอนล้างรถไทยสมัยนั้นวะยี่มาอัดด้วยอัดฟูช่วยแล้วช่วยมือไว้ดิยมสมอาไว้ดิเจ้าโอ้ใช่ป่ะผมเอาถ่ายยืมเชียร์แบบห้าแบกขมายสำหรับขมายไอ้ฮะได้ฟังยังไงนึงกองคำฟังยี่เรื่องนึงไหมถ่ายยืมยี่กับปีจุนตาเอาตาเชียร์ถ่ายได้ฟังเจียวันถ่ายได้ฟังเจียวันยังมันจึงนี่เดียวผมเอาอย่าเชียร์ห้าการรับเติมขอบคุณเอาคนไหนบ้านจะรวมอยู่บนยืนไงนี่ยังไงอะไรก็ไปยืนอยู่ได้ไปอยู่อะเรานึกไม่เห็นพวกยืนช่างอะพวกยืนแต่ตอนไหนเราช่างให้อยู่ไปเจอพวกยืนจะเอาแต่ตอนไหนไปนี่มือเดียดให้โปรเพียงจากจนหนึ่งอัศวินไทยไอคิดได้โบนอาเทียบหนึ่งเทียบมันอายของโบบ้านในการแดดจะเลือกไงคือเสียกรรมเพียงนี่กระโจมเพียงสิบปีนักลงตุ่มฟอดีมุ้ยที่ไม่หนักปฏิหารเลยหายประสบมาโดยจังหวะมกวัดทะเบียนอาแกลิการกลางกาลทีเนาะเรียกสมาเราชื่อเจตหาธรรมะไฟในยุคใบรูมวยจุกนุกสำหรับการบุญที่เมียนสระสำคัญโกดายยวงไว้ในกาไทยละซาซันจะเพียบหนึ่งซันเดซอกในอาเซียนนี่อาเซียนนี่ตั้งมาหยอดหนึ่งเป้แต่จุนไทยหนึ่งโรซี่ความโตกับหน้าปากจะจนไปไม่หอมคือไปเราจะไปไทยส่งเกลียมหนึ่งโจเราจะไปไทยให้ส่งเตรียมผู้บริการในโยบายจับบงนึงมีนางทางเชียงมีนางทางตะบงจอบลาเต็มจุ่มยักษ์ข้อไปจะตกประเด็นลาตาไม่ได้ยักษ์ไม่เกิดจุ่มยักษ์ข้อไปจะตกขึ้นลือโซลายต้องไปเจียวชาวเขียนขายนะยืนสำหรับปีเรียนสาวในปีไปเจียวไปเรียนสาวจุ่มยักษ์ข้อไปนะคนตอบมาตอบการเมืองใครไปตอบเมาปีจักรสมุทรใต้สมัยประการเชียงใต้ต่อไทยไทยเพย์โยกตัวยะสวยไหมอันใดอ๋ออันเท่าใดอ๋อจะไงปากเกียร์ไทยเนี่ยอันโดนเลยดีเมาเนี่ยสังกปูมาเลยสิคือพี่กีแกทานมัดรวมอาชีพอาเซียนหรือเปล่าโอเคแต่การนั้นอาเซียนในที่สมาชิกในบางคาสถาปนิกอาเซียนเนี่ยสมาคมอาเซียนในฮาการอาเซียนเนี่ยเมียนไทยนั่งมวยสังกปูมาเลสิฟิลิปปินส์โดนเลยสิจังตามนั่นแหละไม่จบสวยไหมอ๋อแล้วเมาอ๋อสังกปูกับเนี่ยไทยมาเลกับเนี่ยไทยไทยกับเนี่ยไทยโดนในสีระดับเงียบเด้อปัวโดนในสีเป็นนักเยี่ยมเทียนทอมฟองไงจะมวยฟิลิปปินส์จะมวยดูสิเนี่ยเสียมั่งบ้านในทอมเป็นเจี๊ยสังเครียมระวังขมานะเป็นเจี๊ยสังเครียมระวังขมานึงขมานะเป็นเจี๊ยสังเครียมระวังเรียนเจี๊ยสังเครียมระวังดำบ้านนึงเจี๊ยสังเครียมระวังอันสาชิตเด็กน้องจะไปขมาเนี่ยสมดุลจงรอยเนี่ยได้หนี้ยี่ห้าแต่ไอ้เข้ามาสำหรับขมาส่งเตอร์ซัวเพื่อที่ฮัตเตเลคัยหล่อโคตรต่อตับไปประเทศไทยหนึ่งปีเพียงนี้คือหมอไพ่เพียงนี้กลายมาเมียนไปประเทศโจมาเทศอาลับมองโปโลยไทยหนึ่งตลอดให้อังกฤษเป็นเนี่ยวต่อยองกาตาเพียงเมียนประเทศความโรยเชียงหมอโรยการสัปปะติบอกจะมุ่ยต้องดำนางประเทศมันโจปะสมควรยูโกสลาเวียซินมาไว้ดำนางไอเชียงการสัปปะติเดียนไม่ได้ปะนังแต่ขมายสำหรับขมายบอกกันนั่งไม่ได้ไม่ใช่ยืนการสัปปะตินั่งยืนสุราตาขนมเป็นโรเพียงตอนแต่พี่โบไปนั่งตาองกาตาเพียบเงินตัวในตีนึงกับตาปากไก่ไปละสมรอยสมเพียงช่วยปลอดภัยมันเป็นเกียรติไทยนั่นไงจังเปียปอนนั่งอ่ะสมาชิกปีได้ยังเมื่อปีต้นปีฮะนั่งกับตาปากไก่จะหอบบอองกาตาต่อชีชีในขนมเป็นโรเพียงสามเจ็ดที่กรองปารีดิ้งกระทาในขนมต้นปีมวยต้นปีตะโป่งหรือบอองกาตาชีชีในขนมกิจกรรมที่สำคัญที่กรองไปได้คือเจียการแอบบรรจับสังเครียมในการบรรจับสังเครียมนี่คือยังบางเย็นอัดอับมันขังบกห้อยทางการบรรจับเครียมนั่นคือเมียนแต่องการตัดเมียนแต่องการตัดที่เจเดย์เจเนี่ยช่วยได้ตัวนี้ตีเท่าสารตอมและเมียนอ่ะเชื่อกับเทียบนักข้องการบรรจับสังเครียมที่อัดมือลมอัดนักข้องปะส
ำปอนติเตรียมที่การบรรจับเตรียมคือที่การออกกองกำลังการชมบันเป็นการเปรียบปอนโดยโดยดอกในชุมนุยโยธีให้ดอกกองกำลังการเรียนทรัพย์เพิ่มเอาเป็นการบรรจับบอกเป็นเจ้ามาในทางลูกคือจีอย่างนั้นลูกคือจีตัวในจีหนึ่งการตัวตัวของเรามือบอกการตัดที่เกี่ยวกับการเป็นการเตรียมนักลงทุนมาให้ให้จำนวนจีบีคือตัวที่กระตับกันกับมองการสะสมชีวิตนั่นคือเจ้าตัวในซีกระตับกันน้องๆการพลัดพลูหรือว่าน้องการบุญไล่ปฏิกรรมไปเชียร์ปีคอมมิวนิสต์ปีประชาธิปไตยเอาใจเชียร์ลัทธิการเชียร์สัปดาห์โดยกรมเชิดชัยเชียร์กับบอประชีพบุรุษและน้องเขาบาดสมบูรณ์ไว้นั่นคือเจ้าการสอบเป็นเจ้ามือทันในปีการบัชนาโดยเชียร์ในนั้นตรมตรึกคือเจ้าการได้ผลสุดอำนาจบางกว่าเชียร์ปูรถออยช่วยเรื่องในดับมองกับขลุ่นสุดขั้วกอดบำไลอังการสายชีพบำไลดีกุมันนี้ติดเลขการเติมดีกุมชีพบำไลจังบำไลดีกุมันนี้ติดการเติมเชียร์ดีกุมชีพบำไลบำไลทางช่วงวิสัยนะก่อนโยบายไปเยอะคือออยเราเชียร์ปูรถคือจีเนตสัมมาราชเชื่อตั้งนะคือจีเนตดังมันโยบายบอกขลุ่นนี่นะฮะบางทีมีนักปั้นเด็กตัวนักการบัญชาไปเจอในนั้นตรมตรายแต่ยังมือถ้าอนตะบานตัวการเพียงโกงนั่งไงบ้องขมายประช่างปุ๊บลมนะยังหลีกเย่ของอะไรนะบ้องจูจิเจในจำใบกระอ่างยังบัดดังฟ้องกระต่ายยังปฏิเหลีกเย่ของหรือก็กระไรนะมุ่งสมกับการเป็นเจ้าของอากรดิฉันพบตาเตียธาวิเปียปอนแต่นังธาองค์การสัตว์ชีวิตคือมีตัวนิติกระตับกันนกนองกาบังแรงปฏิกรรมเชียร์อภิกรมนิติประชาอุตสาหกรรมปฏิจิตตะปไตได้ยังอ่านเมื่อนกนองปะสมบูรณ์ใบวิเปียปอนแต่นังกาบัชนาได้ลมอันอภิตัวนิติกระตับกันระบบเชียร์ปรนนกนองการเชื่อมในดังนั้นกับนโยบายระบบล้วนให้นังกาได้ยังระดับนำนโยบายได้ตามการตั้งกับมาชนาเลงเนี่ยดังนอมนโยบายเลงดังนอมประเทศโดยประประสังเครียมเออสังเครียมสมมติกินาสิงเจรายจังมาในทางนครเป็นนึกคือรถทาปิบาตันดาอันตันได้หากัตถาอนตะบ้านพูดการเยี่ยชมวยนครประชาชนกบูได้เมียนเกิดกิจมาแต่งบัวนครกาบังกรอันนี้กับมาชนาตั้งปีกาบัชนาละหุตะบาลมันติดคมแข็งให้กับมาชนาเป็นนกประเทศทำปีทั้งไหนตามยังมือเอกสารคือตามทั้งไงอย่างเขาเมียนกาบัชนาทอยเมียนกาอักรมอำนาจปูรถสิงเจนใบอ้อยปูรถนี่คือเมียนทิพย์เตรียมหรือก็การเตรียมเลขาหน้าน้องการตัวตัวยกในลิติประชิดสุดท้ายดังมันที่เซตที่เปียอำนาจเราบอกล้วนน้องปฏิปชิดสุดท้ายให้ยังมือเซนติดอันที่ตัวที่กระทำไประวังการตัดสินเชื่อแต่ยังมือทาตัวในที่ระวังก่อนนั่นคือทั่วอย่างนาช่วยเรียกจังประเทศการไปเชื่อเอาเมียนเซตอะไรเทียบเอาเมียนประชิดสุดท้ายสุดประกอบติดรูปพอและก็จะยังตีกุมลิตีบอกประกาศบังกับสมรับยึดสักแม่บังโฮเชียมการโพสต์รณกรรมการสำลักปุ๊บสักแม่ยังคงเพียรนี่คือวิจิตรพอลแต่ตัวเอายังมาเคยทาอาการสัตว์ที่จิตเราแต่ช่วยเรียบจำหรือก็พระประโดมตีคมลิกากาเอตัยชีเสรีเอตัยชีปราชีตตะไบเอาตัวบันทึกใจเกิดบางทีก็มีสิทธิ์มีใจเกิดนักนองการรุกเงินนักนองการจูงคนนโยบายจ้ะวันในทายังอ่านมือหลวงอันนักนองปะสมปนบุญให้นักนองปะสมปนพรำแต่ปะสมปนบุญนุกคือกิจการเพื่อเอาเงินเอาเมตตาภูมิบทจนถูกโคลนตลับมักที่ขนาดเอาไม่คือมันปานกระทานมาเมียนนันเนียกาประกันสลันชิกีไนตอนแรกคือเราได้เรียบจำเอาเมียนกาวันสลับมักลมนาชาตะบองเป็นบักลุนกดเป็นก้นสลับเอาพวกกดเมียนนาตักยากมวยเดเมียนสันสักเมียนสันเดเมียนเทเรพิไฟอาร์ทเวชีปราชีโปรดโดยเนี่ยได้มันปานประทีลมลอยจังจังมันได้ทาเป็นใจเพียบภายในการทั่วเจ็บเชียบปรากฏจะรวมทวนอยู่บ้างคือเมียนพิษมากมากในสำหรับโอรสแต่งออกเลยก็โดยเชียร์จำนวนการสำคัญนักนอปะสมควรตามเปรียบปนังโกกาโรธาทอมนุนทำไมมือสำหรับการไปเชียร์ได้จองอ้อยบางฮันทำการไปเชียร์นั่นคือเราแต่เมียนกัดหลักน้อมตามแบบของเชียร์สัปดาห์โกรกเป็นใจเชียร์อดชีพรสไฟนั่งกับการยกน้อยมิเตอร์สัปเชียร์สัปดาห์แต่กระตาสำคัญท้าปฏิกรรมเชียร์มันอาจหลักน้อมโดยเนื้อบรรดาปังตะลือบาร์ติสนามบุยเนื้อบรรดาปังตะลือแต่ไม่ดังงอนนามูจนได้คือจิตการดังงอนแต่เราแต่ปังตะลือสปาร์ติสอาชาไทยสปาร์ตุคือสปาร์ต
พอที่สัปดาห์สำหรับประเทศกัมพูชานี่ได้หายยังเมื่อคืนท่าองค์การสหประชาชาติกอบานอนุวัตกอบานช่วยชมเชิงตอนแรกมันบ้านออกในตัวในตีกับตาประกันกับองค์การสหประชาชาติในตัวองค์การกิจกรรมทางเรือบ้านบรรดาอัสซันหากับท่าอุนตะนี่คือบังการมาในขนมเหยียบเป็นตับใบไทยในขนมการช่วยเรียนจำในขนมการช่วยดำนอนตอนแรกยังเมื่อคืนท่าลูกคนแต่ชีอุนตะตอนแรกองค์การสหประชาอยู่ที่ยานาการหมู่จังมุกคือเราแต่บรรตอนักลงนะให้ยังอันเมื่อคืนพอตังท่าองค์การสหประชาชาติเราเป็นตัวที่กระทำกิจบรรตอนักตรงนะคือยังอันต้องเมื่อนักลงเมตตาติบใบในกิจกรมเพียงที่ปีเปียปอนแต่หนึ่งอัตราใดเกี่ยวกับระดับเกี่ยวกับไอคลีอัชิการที่ประกอบการเปรี้ยนักลงต้องปอที่ปีโรยเช็ดสับใบนักลงใครที่สักไม่คือยังอันเมื่อคืนท่าเทียบไปทางเยี่ยมบรรดาได้องค์การสัตว์ที่เช็ดเราแต่เพียงตัวในตีกับตับเก่งคือการองค์การในองค์การสัตว์ที่เช็ดได้ตัวบรรทุกเรื่องสัตว์มนุษย์สัตว์ชนิดที่เราชีพประวัติให้นั่งในรายการพิเศษระหว่างองค์การสัตว์ที่เช็ดได้เราแต่ตรวจเป็นต่างต่างเมืองที่การอนุวัตในสัตว์มนุษย์ในขนมสังคมใหม่แต่ได้ที่สัตว์มนุษย์ได้เตรียมเตรียมตรังจมวยนั่งฉลาดให้ในเรื่องก่อรมลสัตว์มนุษย์ได้มุ่งมุ่งต่อบริการสัตว์มวยហើយចឹងយើងអាចសម្រួលនៅក្នុងសម្ពោទី273ខ្ញុំសូមអានបន្តិចដើម្បីឲ្យយើងបានតាមទាំងអស់គ្នាគឺពាក់ព័ន្ធទៅនឹងមាត្រា3នៅក្នុង3នេះគឺយើងអាចមើលអត់ហើយថាគណៈកម្មការអំពីសិទ្ធិមនុស្សរបស់អង្គការសហប្រជាជាតិត្រូវបន្តតាមដានឲ្យដិតដល់ស្ថានភាពនៃការសិទ្ធិមនុស្សនៅកម្ពុជារួមទាំងក្នុងករណីចាំបាច់តាំងអ្នករាយការណ៍ពិសេសម្នាក់ដែលត្រូវរៀបការអំពីលទ្ធផលនៃការរកឃើញរបស់ខ្លួនជារៀងរាល់ឆ្នាំជូនទៅគណៈកម្មការនិងមហាសន្និបាតអង្គការសហប្រជាជាតិនេះគឺជាការសរបញ្ជាក់ថាអង្គការសហប្រជាជាតិជាយន្តការគឺមិនបានបាត់បង់ទៅណាទេតែក៏គាត់នៅតែមានទួនាទីមានកាតព្វកិច្ចនៅក្នុងការជំរុញឲ្យមានការគោរពនៅសិទ្ធិមនុស្សហើយយើងមើលឃើញថាមេត្តាសន្តោសចំណុច3នេះគឺនៅក្នុងកិច្ចព្រមព្រៀងទី2ពាក់ព័ន្ធទៅនឹងកិច្ចព្រមព្រៀងអធិបតេយ្យភាពបរណភាពឯករាជ្យឯកភាពជាតិខ្មែរហើយនឹងបច្ចុប្បន្នយើងមើលឃើញថាអ្នកស្រីរ៉ូឡាស្មីតគឺជាអ្នករាយការណ៍ពិសេសរបស់ទទួលបន្ទុកសិទ្ធិមនុស្សនៅកម្ពុជានៅកាលចាល័យអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សក៏យើងបានជួបគាត់ផងដែរហើយអ្នករាយការណ៍ក៏យើងបានជួបធ្វើការងារជាមួយគ្នាផងដែរតែយើងមិនទាន់បាត់បង់ឬក៏បញ្ចប់ទៅណាទេគឺយើងនៅបន្តធ្វើការងារនេះជំរុញឲ្យកិច្ចព្រមព្រៀងសន្តិភាពបាទតបានដល់ពិសេសជំរុញឲ្យអង្គការសហជីពគោរពទូនីតិហើយនិងកាតព្វកិច្ចរបស់ខ្លួនចំណុចជាបន្ថែមទៀតដែលយើងមើលឃើញថាមានត្រាប្រាំនៅក្នុងកិច្ចព្រមព្រៀងទី2គឺពាក់ព័ន្ធទៅនឹងទូនីតិកាតព្វកិច្ចរបស់អង្គការសហជីពទៀតហើយដាក់ថានៅក្នុងនោះគឺមាន4ចំណុចជាចំណុចសំខាន់សំខាន់ដែលខ្ញុំសូមអានទាំងអស់គឺមួយក្នុងករណីមានការរំលោភឬការគំរាមកំហែងរំលោភលើអធិបតេយ្យភាពឯករាជ្យបូរណភាពនិងភាពមិនអាចរំលោភបាននៃដែនដីអធិបតេយ្យភាពឬឯកភាពជាតិនៃកម្ពុជាឬលើការបដិញ្ញាអនុវត្តដទៃទៀតណាមួយក្នុងកិច្ចព្រមព្រៀងនេះបណ្ដាភាគីក្នុងកិច្ចព្រមព្រៀងនេះពិគ្រោះធ្វើការពិគ្រោះជាបន្ទាន់ដើម្បីអនុម័តរលិទ្ធិនៃការសន្និសីទដើម្បីធានាដល់ការគោរពដល់ការបដិញ្ញាចិត្តទាំងនោះនឹងដោះស្រាយការរំលោភទាំងនោះតាមមធ្យោបាយសន្តិភាពអសន្តោសតាមមធ្យោបាយសន្តិវិធីចំណុច2វិធានការទាំងអស់នេះអញ្ចឹងគឺវិធានការដែលបានអនុវត្តបញ្ញាំពីវិធានការនៅក្នុងការដោះស្រាយតាមបែបសន្តិវិធីឬក៏ក្នុងការដែលមានការរំលោភធ្ងន់ធ្ងរទៅលើអធិបតេយ្យជាតិរបស់ខ្មែរច្បាប់ពលរដ្ឋនៃការដឹកនាំរំលោភទៅលើឯករាជ្យភាពហើយនិងបូរណភាពជាតិខ្មែរគឺវិធានការទាំងនេះក្នុងចំណោមវិធានការផ្សេងៗទៀតអាចរួមមានការរាយការណ៍ទៅក្រុមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិឬប្រើប្រាស់មធ្យោបាយដំណោះស្រាយនៅទំនាស់ដោយសន្តិវិធីយោងតាមមាត្រា33នៃរដ្ឋធម្មនុញ្ញអង្គការសហប្រជាជាតិអញ្ចឹងមានការសរបញ្ជាក់ថាអង្គការសហប្រជាជាតិមិនបានអស់ទុននីតិកាតព្វកិច្ចទៅណាទេប៉ុន្តែគឺយើងអាចធ្វើការប្តឹងនៅក្នុងករណីមានការរំលោភអធិបតេយ្យភាពបូរណភាពឯករាជ្យឯកភាពជាតិខ្មែរគឺប្តឹងទៅដល់ក្រុមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិចុះក៏និយាយថាអង្គការសហប្រជាជាតិអស់ទុននីតិកាតព្វកិច្ចនៅក្នុងកិច្ចព្រមព្រៀងសន្តិភាពក្នុងប្រទេសចំណុច3ចំណុច3បណ្ដាភិ
គីក្នុងកិច្ចព្រមព្រៀងនេះអាចស្នើអាចសុំការឧបត្ថម្ភពីសហប្រធាននៃសន្និសីទប៉ារីសនៃអង្គការកម្ពុជាចំណុច4ក្នុងករណីមានការរំលោភយ៉ាងធ្ងន់ធ្ងរលើសិទ្ធិមនុស្សនៅកម្ពុជាទេគីក្នុងកិច្ចព្រមព្រៀងនេះត្រូវស្នើដល់អង្គការមានសមត្ថកិច្ចរបស់អង្គការសហប្រជាជាតិឲ្យចាត់វិធានការផ្សេងៗទៀតដែលសមស្របដើម្បីទប់ស្កាត់និងលុបបំបាត់ការរំលោភបែបនេះដោយស្របច្បាប់អន្តរជាតិដែលទាក់ទិនចំណុចថានៅពេលដែលមានការរំលោភទៅលើសិទ្ធិមនុស្សធ្ងន់ធ្ងរនៅកម្ពុជាគឺយើងអាចធ្វើការស្ដង់ទៅដល់អង្គការមានសមត្ថកិច្ចរបស់អង្គការសហប្រជាជាតិដែលយើងនេះគឺជាអ្នកដែលមានអំណាចមានពោះមានទិធានហើយមាត្រា6គឺកិច្ចព្រមព្រៀងនេះចូលជាធរមាននៅថ្ងៃចុះហត្ថលេខាហ្នឹងហើយអញ្ចឹងសពីនឹងតណាអរនឹងចំណាំខ្លួនឯងផងយ៉ាផ្លេចតកន្លែងណាខ្ញុំសូមជូនជាព័ត៌មាននៅចំណុចនេះជូនឲ្យជនរួមភាសាខ្មែរបើអ្នកពិតជាចេះនិយាយខ្មែរចេះស្ដាប់ខ្មែរហើយប្រសិនបើអ្នកពិតជាចង់រស់នៅក្រោមដំបូលមេកម្ពុជាលើផែនដីខ្មែរបើអ្នកពិតជាចង់រស់នៅជាមួយនឹងសេចក្តីថ្លៃថ្នូរដ៏មានការការពារសិទ្ធិសេរីភាពចង់ឲ្យកម្ពុជាជាប្រទេសប្រជាធិបតេយ្យនេះមែនណាពីព្រោះយន្តការអន្តរជាតិនេះគឺជាយន្តការមួយដែលពិតប្រាកដជាក់លាក់ហើយនឹងមានការធានាយើងមិនអាចពឹងមហាអំណាចមួយទៅច្បាំងជាមួយមហាអំណាចមួយដូចសម័យពឹងអាមេរិកឬវៃចាណេយើងមិនអាចទៅពឹងមហាអំណាចរុស្ស៊ីពីមុនសូវៀតទៅវៃចាណេយើងមិនអាចទៅពឹងយួនមកវៃឈាមយើងមិនអាចទៅពឹងឈាមទៅវៃជូយួនទេហោះដឺលេហើយអ្នកដែលយកទៅចោតគ្នាគណៈបកមួយចោតគណៈបកមួយជាអាយ៉ងយួនគណៈបកមួយចោតគណៈបកមួយជាអាយ៉ងអាមេរិកជាអាយ៉ងចិនហោះដឺលេហើយឈប់និយាយរឿងហ្នឹងហើយអានោះគួរតែលេងតាំងពីកៅមួយនោះប៉ុន្តែគ្មានអ្នកនិយាយខ្ញុំស្រូនជំនឿខ្មែរម្នាក់សូមផ្ដាំទៅលោកមេបាក់នឹងគណៈកម្មការបាក់នឹងអ្នកធ្វើនយោបាយនៅស្រុកខ្មែរលើពិភពលោកក៏ដោយឲ្យច្បាស់ថាអ្នកល្មមបានហើយល្មមហើយព្រោះគួរតែលេងឲ្យឈប់ប្រើងាប់ហើយលោកហើយលោកមិនមែនមើលស្រាលទេណាសុំអុំទៅពាក់ស្បែកជើងកង់ឡានរបស់ខ្មែរក្រហមអីពាក់ស្បែកជើងតាមស្ទីលរបស់ខ្លួនទៅអុំទៅជាខ្មៅតាមទៅឲ្យខ្មៅរបស់គ្នាមិនក៏ធ្វើអញ្ចឹងទៅរួចកិច្ចព្រមព្រៀងសន្តិភាពជាកងពីដែនសូវៀតទើបតែបានអនុម័តចប់មិននេះអត់មានមាត្រាណាសរសេរថាសពលភាពនៅពេលណាទីមាត្រាទី6វិញសភាបានអានហើយថាកិច្ចព្រមព្រៀងនេះនឹងមានសពលភាពពីថ្ងៃចុះហត្ថលេខានេះតទៅអត់មានសរសេរថាកិច្ចព្រមព្រៀងនេះនឹងមានសពលភាពនៅថ្ងៃ23/91ឬថ្ងៃចុះហត្ថលេខានេះតទៅនឹងអស់សពលភាពបន្ទាប់ពីឆ្នាំ2010ឬក៏2030ឬក៏2050ឬក៏2098អត់សរសេរទេទី1ទី2វាគឺជាកិច្ចព្រមព្រៀងដែលមានប្រទេស18ប្រទេសចុះហត្ថលេខា19ទាំងខ្មែរពេលនោះមាន4ភាគីនិងអគ្គលេខាធិការកាលាទៀតចង់បូកចូលគ្នា20ភាគីនេះហើយនៅក្នុងមាត្រាទី7គេថាឲ្យមានសៀងគោសមាជិកថ្មីបន្ទាប់មកមានអាឡម៉ង់ប៉ូលុញហូឡង់ចុះហត្ថលេខាកិច្ចព្រមព្រៀងសន្តិភាពប្រទេសនេះសូមបញ្ជាក់សូមសួរទៅអ្នកដែលនិយាយថាអង្គការសហប្រជាជាតិអស់សុពលភាពក្នុងការធ្វើការងារនៅរបស់ខ្មែរបន្ទាប់ពីអូនតាទីទៅអូនតាគ្រាន់តែជាឈ្មោះអង្គការសហប្រជាជាតិមួយដែលមានបេសកកម្មមកបញ្ចប់សង្គ្រាមមករៀបចំឲ្យមានការបោះឆ្នោតតែសេរីនឹងត្រឹមត្រូវមករៀបចំរដ្ឋាភិបាលថ្មីមួយដោយបង្កើតរដ្ឋធម្មនុញ្ញបញ្ជាក់ឡើងវិញណាអូនថាដូចជាយើងហៅថាយូនីសកូអញ្ចឹងយូនីសកូគេធ្វើតែរឿងអប់រំហើយនឹងការរៀបចំនៅវប្បធម៌និងសង្គមវប្បធម៌ខ្មែរយកចាប៉ីដងវែងដាក់ចូលបេតិកភណ្ឌយកប្រាសាទអង្គរវត្តប្រាសាទព្រះវិហារសម្បូរព្រៃគុកដាក់ចូលជាបេតិកភណ្ឌណោះអាហ្នឹងគឺទួនាទីរបស់យូនីសកូយូនីសេហ្វគេធ្វើតែលើកុមារនិងស្ត្រីឲ្យកុមារមានសិទ្ធិឲ្យស្ត្រីមានសិទ្ធិឲ្យមានសុខភាពល្អឲ្យមានការអប់រំឡើងអូនថាគឺអញ្ចឹងដូច្នេះការបញ្ចប់ទួលនីតិអន្តរជាតិមិនមែនបានន័យថាការបញ្ចប់ទួលនីតិរបស់អង្គការសហប្រជាជាតិទេសូម
เอิ้นกระเลงมือกระโจมเพียงสันแต่เพียบจะกรงปาริมวยขบัดเมาพระราชนาสมพรองการสหประชาชาติมันเตยบานลบเจ้าดีให้ไปเจ้าชุบปั้นเลยจนดูจนรวมเจ็ดเจ็ดดีกรุบเจ็ดดีต่อหลังจนรวมจะไปเอาชุบปั้นมีตาสีใบเหม็นนิดในขนมกระโจมเพียงสีปีคือกระโจมเพียงจะเสนอทัพไทยไอกระเด็ดโบราณเพียบเพียบมันอาจอรมโลปันในอาเซียกระเพียบหนึ่งไอกระเพียบเพียบกัมพูชีนะมีตาสีใบเหม็นนี้นะยนต์กาองกาสหประชาชาติเมียนตังการยาไลตัวบรรทุกสัตว์มนุษย์Office of High Commissioner for Human Rights OHR ในบางเมืองนี้นะการเซ็นปีกระโจมเพียงนี้ใครที่นี่เองที่นี่กาเฟ่เรียบช้ำทุกปีนักเบี้ยกำไรกาหนุ่มวัดเป็นโปรตีนสี่ปีนี้ภาษาโบราณเพียบขมายบานเดียบเราหน่าเฮยอาชาปไตยเพียบบานเดียบเราหน่าเฮยไอ้กระดิษไอ้กระพริบเพียบนึ่งอาเพียบเราเรียบระบักไม้เราหน่าเฮยตายยูอันได้เรียนการเดินหนึ่งออกตายยูอันยูไนเต็ดเนชั่นบ่องกาสหประชาชาติมันเทอร์รี่นี่คือเกี่ยวไปประกาศการระบักจนเกี่ยวขมายไก่เกี่ยวปลอดเกี่ยวปลอดเฮยมันตามสปับอ่อยตรึกสมองนะคือเพียกีฮัตเลยใครเห็นเนี่ยใส่จ่ารกยูอันมาเนี่ยไอ้ชมจูลอยเนี่ยไอ้มาเจอการเงินตกขมายในองค์การอาเซียนชมปังลอยเนี่ยไอ้ต่างเต้าต่างเต้าเนี่ยไอ้ปานตื่นตื่นอ่านว่าการโกงเพียงฟันแต่เพียงโกงไปอ่อนแต่ตามสปับนั้นนะเพียกีฮัตเลยใครนั่งตาเพียกีนาทเวอร์มาบ่เพียกีนาทเวอร์เมียนเพียกีคลาเอ้อยเนี่ยอ้อยพาครัวนั่งปัดเมียนกับตับปกติเครื่องแต่งตัวเองนี่ย่าฮีเมื่อเรามีดักน้อมปฏิมวยแต่งปรุงเปลี่ยนเหมือนดอลพิซซ่าอังเล่มดอลสายสับสมฟัวผ่องวอดที่อ่านนะวัวฝรั่งวอดที่อ่านวัวเมียนต้องพิซซ่าโรซี่พิซซ่าเจนเดนไอ้วอดที่อ่านไม่กำจูเนี่ยวอดแพ้เนี่ยไอ้มุนจงฮัตเลยฟ้าเนี่ยไอ้เมียนมือวัดเนาะบอกโอนจนรวมเกียรติมาเนี่ยมาเนี่ยเอ้ยยืมบริษัทเพิ่งเสียกีฮัตทะเลใครยกเวรเหมือนบ้านแต่ยาวเท้ายืมเพิ่งองค์การสหประชาชาติแล้วองค์การสหประชาชาติต้องมันได้มีองค์การสหประชาชาติบุยนะมองในเยตักลุนหนึ่งปอนต่อเป็นสกัดการระบาดอ่อนสักหนึ่งหมดเห็นนี่คาบี้กับเอาเงินการหลุมลูกสักใดหลุมลูกอัศวไตหลุมลูกไอ้กันเลยอาจจะเพียบไปปีพวกมีภาพที่ไม่ได้บังคับ Office of High Commissioner for Human Rights ให้หนึ่ง Special Rapporter อย่างนี้ครับปีแสงนี้นะคือขนมมีภาพที่ไม่ขนมกันกลมเพียงสิบปีเกมแมนบังคับขนมกันกลมเพียงสิบมวยจากไอ้กันกลมเพียงจากสันเรื่องต่อมาไปในโยบายรวมมวยจากวงการประเทศแต่เป็นฝ่ามือปากฟอนด์นะกินเยี่ยมปีกันกลมเพียงจากสันนี้เอาละตามคือใส่เดียเป็นกู้ได้แต่หน้าป่านโยบายด้วยจิตยักษ์ตนใจกับเชิงเอาองกาสหประชาชาติเอาเพื่อกีฮัตเลคไคหรือว่าไอ้กรมเพียงตามแต่เพื่อโควิดเรียนกระดาษป่านาเถือบอมโอนตากระดาษป่านาเถือเมียนเนาะช่วยบังฮายพองเมียนมวยนาไอ้บ่าเมียนยมส้มซัวเตอร์กระดาษป่านุกขนมที่ยักษ์ไปมาไพ่ผมเปิดสนามนี่ไก่โลจมการมาซาลไม่ยอมมันซัวได้ซัวทางอย่างเขาจะกระดาษป่านแต่บังการตอบสนามมนชาวบ้านอบรมประชาชนป่ารบเนี่ยบ้านมวยรอยเนี่ยเฮยหรือเนื้ออบรมเอายุโรปไปปรุงเพียงซอนเด็ดพิษที่กรุงปารีสเฮยสกามชนเนี่ยจะอบรมโปรักทำไมเอ่ยบ้านมวยเบอร์เนี่ยอําปีกระปรุงเพียงซอนเด็ดพิษที่กรุงปารีสเฮยตัดทีมเจี๊ยตัดกู้ทวีกรุปสานตูดแต่ยิ่งเพียกีฮัตเลคัยตัดกู้ทวีสถาบันแต่บางการมันกระปรุงเพียงซอนเด็ดพิษที่กรุงปารีสเชียร์ไปแต่องค์การสหประชาชาติอังกาสังคมสีเวลฮาวหนึ่งกรมคนไอกระจุนและบานโจลกรอยเก่าสมัยเมียมังกูทวีนั้นให้กูทวีเหมือนกูทวีกี่ปางใครยืนรถได้นะสู้ถ้าเนี่ยไอ้บานอ่านว่าเป็นโปรมเพียงฟังแต่เพียงที่ตรงไปดูแต่ยักบานจะหัดทะเลคาโปรมโจลเมาคลงตกมาอะไรเลยไปยูทูบไปเฟซบุ๊กไปเว็บไซต์กูเกิลเราเมื่อเคยมกปุกยังขมิ้นยังเนี่ยขมิ้นใช้ยังเดี๋ยวอู้เลยคุณไปปัดตอนเดียประมาณที่ก่อนเราไปมันจ้าเชียงบองจันกับแพะประมาณขมิ้นเชียงบองลงบองลนชอนไปนะแล้วคนยื่นเลยขมิ้นมาแจ้งไว้นะเอาชาวบ้านที่วุ้ยคืนนี้ผมจะจัดท่าจัดกาปีกันโกงเพียงสมบังไฮมา
ถ้ามันเหมือนเธอการปีดับน้ำมนต์ไม่กันเลยไม่กันเหมือนเธอเทียนเลยเธอตื้อจังไอ้กรรมประเชียเมียนประเชียต้องปะไต้ก็ต้องเธอให้บ้าเหมือนเธอพองไม่กันยี่ยากรรมประเชียไปยังไงเธอไอ้คือโจรวงการปีกโจรเพียงนั่นนะส้มปะตอเทียนอังกาสหประชาชาตินี่เนี่ยคือต้องเกิดเมตตาติดไปดิเหมือนตอนที่ออกจากคลังประมาณเนี่ยเมตตาติดปรามหน่อยนั่งมันออกจากคลังมาพอดเมียนบุญจะไปสอบพิบัติอ่านแต่ก็หายคือจนนาคาอังกาสหประชาชาติจนนาคาสำนักดังกาเหลืองชูเนียมสาบแก้วเยรูเวียนขมายไทยอังกาสหประชาชาติเหม็นจำมือกีตะกุ้งเบียร์ดิอังกาสหประชาชาติเมตตาติดปรามก็คงเกิดโปรเจกต์แต่ตนสัตว์ไซไอจีนิสโมนาเพียบมันไอ้อรมรูปมาเนี่ยเพียบกันเพียบมันไอ้เพียบกิจกรรมบุญเยียเนี่ยไอ้เครื่องเมตตาที่ตามนึงยุ่นหนักสหประชาชาติเป็นอะไรต้องไปคนเดียวตั้งประสาทแก้วเยียอตังไอ้หวงฮึไม่ก็ไอ้มันจะรวมกระไรถ้ากันหน้าตาเชียวไปแล้วกี่มันไอ้เฟื่องเรื่องกิจกรรมเพียงถ้าเราทำบ้านต้องหมดโยกกิจกรรมเพียงอย่าตระเจ้าเกี่ยวกี่ฮัตทะเลใครเนี่ยก็ควักควันควงไอ้ตบตัวมันตื่นประมาทเนี่ยปีกาที่คือวิช่องในยี่ท่าปีกาหมาเนี่ยปีกาเนี่ยไอ้กูตื่นเย่หนึ่งไตโยกกับกูโจจะเชิงโยตะลุกมุกเพลียมเพลียมนู้ตอนระยะยังเอาละรักษาครูไอ้นั่งนั่งโจร่วมกาพีโบรณะพีบัตสะปไตไอ้กิริยาเพียบมึงเนี่ยไอ้เจ้าฮัตทะเลใครเมียนช่วยเนี่ยไอ้กูไอ้กดตึกตักน้อมปีพบลูกตะมุยตะมูบ้านเราไว้โลกมาห้ามไหนฮะให้จักนอนเราประเทศเราไปมันมาหามาจะเอายวนให้ชันให้ไอ้เสียมไอ้เลี้ยวไอ้นั่งเลยก็ไปนั่งเลยเนี่ยไอ้ยังโง่ชอบทะเลคาเนี่ยไอ้เป็นเบื่ออันนั่งบีจะเรื่องอะไรยันเขาชื่อช้างเขาไอ้เสมอนักเรียนกันโซเฟียงนักเรียนจะรักจังบุญนั่งแล้วฉันได้บอกว่าจะนุ่มเคียร์อังกาสหประชาชาติเรื่องรถตระหน้าด้วยมีตราตีไปมีตราตีปามเนี่ยอัดตอนสนำใช่ไหมในมีตราตีบูนเนาะเอาเชียงโกอันไหนที่ดำไปคอมโรกับโกเพียงในเทียบเอาคาปีอัตบัตไอไอกันอีกโบนักเทียบกลายมาเป็นอาลามังเป็นโปโลยเป็นฮอลองโจมาเนาะเมียนซอยแอดเมียนนอกเวเมียนปฏิสสารีกับโกกับไอเดียเนาะบ้านสมบัติจุ่มนุ้ยไอ้ขมายยังสันทึกยังสันทอบรอบปอนเลียนละก่อนแต่สมัยคนแต่งมวยนึงก่อใจเลยออกไปจะไปเก่าแต่ไปปอนเลียนได้จำนายยูทีอ่องสมมวยเออมาไพ่เมินเนี่ยโรเบิร์ตในเรื่องปกติหนังเมียนปฏินะครับแต่ปฏิเราโตยังไงปฏิเจ้าบอสเนื้อซอติสมัยก่อนมันเอาบุญปรามเลียนทองให้สายบานองค์เก่าเราเยี่ยนจงมอรอบมือรอบไปเนี่ยบอกว่าจะลงเกียรติส้มลมลูกอังวิสะเพียนหนึ่งบรรดอถ้าเก้าองค์การสหประชาชาติออกกระดาษประกาศหน้าว่ากระทรวงเพียงฟังแต่เพียงติดกรงปริหารหนึ่งมวยร้อยเพียร้อยเหม็นหนึ่งตาเพียร้อยนะมวยร้อยเพียร้อยส้มสระบรรดอนั่นไงชาวนายมวยเพียได้จิตตัวในที่กระดาษประกาศเฉพาะองค์การสหประชาชาติยังอาจมันในขนมตมปอปีร้อยการสบายด้านในขนมนุ๊กมันสมบัติสันติคือเกี่ยวกับโปร่งเปลี่ยนสิบใบเจ็ดปอนแต่นั้นในแรงกัสไอพีกาสตาในการก่อสร้างประเทศกัมพูชีนังเว้นในตุ่มปอปีโรยกาสับใบยังอ่านเมื่อนักลงจำนวนประมุ่ยจำนวนประปีจำนวนประบุนจำนวนประปีเปรียบพอในจำนวนประมุ่ยนักลงนี้สิบานเป็นเจ็ดห้าประปอนสหประชาชาติเติมเมียนตัวในตีดองสำคัญมุ่ยนักการสร้างนักก่อสร้างหลังเว้นการจับตามเลือกหลังแทนการก่อสร้างหลังวันนั่งการอมเปียวในชีอันประชีพดังไปโรบิเกตียนเรื่องปรับประเทศเราเป็นดาวซ้ำซ้อนดังไปทีนี้ในช่วงใจเราบอกลุ้นยึดในทางประปอนสหประชาชาตินั่นคือที่ครัวซาองค์การสหประชาชาติที่ยุ่งในการองค์การสหประชาชาติได้เติมแต่โจรวมในโครงการสร้างปฏิกรรมเชื่อมหลังวิ่งสร้างองค์การสร้างปฏิกรรมเชื่อมลงไปภายในทางสร้างเอาไว้ได้ยังบานโคตรคาดเอาไว้ได้ยังบานตัดบ้องเลยก่อสร้างเอาไว้ได้ยังมันตอนเรียนโดยใช้ให้บันเจยังมือเคยจับแกลบกาตาองค์การสหประชาชาติเรียนโจรนักมกนักปฏิกรรมเชื่อมชิดชราหน่อไพศาลมันองค์การสหประชาชาติเชื่อมแต่ทุเรื่องเศรษฐกิจดิฉันมองโซนหนึ่งผมอันกลายนี่อันที่เรื่องจิตใจในองค์การสหชีพบานทั่วก็ประเด็นนี้คือจิตการสอนเจตธรรมประกอบองค์การสหชีพมันบานออกตัวในที่กับตับปกติเตือนนาเดย์ประเด็นเรียนตัวในที่เราคลองการช่วย
สุการสตาร์ในการก่อสร้างประเทศลังเวจิตไอชัดไอเปียป้อนนั่นจะมากำปีในขนมตุ่มโปที่โรยการสับไปในทิศทางขมายคือเกมันอาจโดยดังการวิธีดำเนินประสบพิษเลยปีการก่อสร้างเกียรติลังเวจิตบานเตะบะคลีนการวีดำไล่ลงปัดอมปีพกตรอบข้างกำลังมนุษย์ข้างทอมจีดข้างเศรษฐกิจใจเจี๊ยดจากการจำปัดเราทั่วบัญชีจมเรือนประชิชนเป็นระดกเมื่อลำปีอาทิตย์ที่ในทางกับอภิวัตนังการกำลังเอาบานชนะอัมพีชนเพียนแต่มีนักน้องปรับเต้นนักน้องกราบกราบปรับเต้นเยอะมาในทางสะพอนสหประชิชนนี่คือในแต่มีนการปรึกษาหรือก่อนช่วยโจรมนักน้องการฝึกการเวดำลายลงอัดอัมพีเอาไว้แต่มีนครับให้เอาไว้ได้ที่การมีนแต่คล้องเต้นนักกราบปรับเต้นนักน้องการดำใบอ้อยมีนนักการบังคับแผ่นการดำสำเร็จแต่แผ่นการของอันนั้นคือเราจะเชื่อเชื่อท่าบางอักที่วัดบางปูระกบกรุบเฮ้ยดังนั้นสำหรับบอมน้องนี่เกิดเตาบรรจุกลมโรงประกันประเทศการเชื่อเราไปสกัดการสเปนยอลตาปัดระบบประกอบนังการสะกอชีชีพสถาบันแห่งรัฐโทอันประชีพนั่งเนี่ยเงียบแต่ใจเทียบแดนเลียนกายยลพร้อมที่รถทาปิดตาอาณากฎจับในทางชีกาได้เตาแต่สุกาสะกาเชื่อมวยจันนังรถทาปิดตาแดนกระตรอยมุ่งผลตุ่มโปรตายสบายคือเตาโชว์รวมนกนังกากระกูสเปนยอลให้นังสุขสันต์ละเนี่ยให้จมอจีปรำบุญคือเปียปอนแต่หนึ่งสำหรับดำเนินการในการตาลังวันนี้เกสนาออยอาเกะเลขาธิการองค์การสหประชาชาติสำหรับสำรู้การในวิธีตัดงอมลอยมนุษย์เหมือนแน่ได้เตาบันแต่งตั้งแล้วสำหรับโกบงน้องนี่ยังกันเลยนี่คือเจ้าสาวเป็นเจ้าทายก็มีตัวหนึ่งที่กระตับกระจบองค์การสหประชาชาติในโครงการช่วยโจรวมในโครงการสตาร์ให้ในการก่อสร้างปฏิกรรมที่เราไม่ให้นุ่มช่วยโจรวมในโครงการสำหรับสำรวจให้จมน้อยดับปีดำเนินการในการก่อสร้างหลังวันนี้เราจมร้อนเลิกกบพุชมาในโรคซีเพื่อสหเครือระบบการบัญชีให้พระประหิตไซเอกชนขนมจมน้องวิสัยในนี้ชิชรันเตียดดับไปช่วยจมร้อนการจมการเศรษฐกิจได้กำลังต่อขลุ่นดำเนินการในเตาตัวพอประย้อยที่ดับบอลทองแดงแต่ในขนมนี้การเตะบอลเราสถาบันนี้โดยเชียร์คณะกรรมการเศรษฐกิจสังคมกิจสำหรับการจัดฟิตเอสการ์ดนั่งคณะกรรมการตุนเลมิกองชิดาเฮ้ยที่บันดาเราทาปิดบ้านในขนมดับบอลหนึ่งการโจรมดับบอลองกาเหมือนเล่นรถทาปิดบ้านให้หนึ่งยมกฐานิกคือจะจงไรแต่เมียนการเสียปอนของแบมปีคณะกรรมการหรือกองนักน้องดำเนินการในการก่อสร้างกาตาลังวิ้งระบบปอปอนสหประชาชาติด้วยใช่ไหมยังเมื่อเคยทางกระทรวงเป็นสังกัดที่กรองปริมาณอัศวพลพิจารณาได้ให้ตัวในที่กระทำไปจะบอกการสาธิตกองเหมือนบ้านพอดรถตนาได้เช่นปีกระทรวงเป็นสังกัดกรองปริมาณจะรับตัวให้ด้วยใช่ไหมยมกฐานิกที่จงไรแทนเตี้ยแต่ยังเมื่อปีคิดเจตใจต่อองค์การสหประชาชาตินี่คราวตะปีอุนตะคราวตะปีรัฐบาลมันดาสันแต่ยังเมื่อเคยกรุบกรุบนี้มีตัวติดกับติดตากดันตัวไว้กลางที่คิดเจตใจนี่แหละมันหนึ่งยมประโยชน์คิดเจตใจยมต้องอ่านคอมมันประตอสันตามในภายชีวีอาร์เรหายเวจจ่าจ่าละหุ่นต่อแต่ยังปลาเล่นการจดไม่กำมันเติมมกมือไม่กำมันเคยเพราะคุณบองคว้าประชังปุบปุบระลุยก็ท่าบองหนียายคอกมวยจุ่มน้อยใจปุยเยลพอมาช่วยไปแจกพ้องตะคอกจุ่มน้อยนานะตั้งปีดับไปในตีมนให้มิงสกคณีก็ท่าฉบับเชียงมนต่อปีตาชัยมนต์นั่งเวียร์เรือตัดลอยไฟประวัตินั่นมิงยังมาตั้งบูแลดไอบองแต่เนี่ยเขาท่ากันหนักปะมหาตามแบบจีเจ็ดขมายประธานการแต่กรมประปาเจ็ดจอนขบวนการแบบจีเอสเอ็นซีเอาอ่อนตะเนาะใจจีการแบบจีเนเปมันตอนบรรจบการออกรายเรื่องเบียดเบียนในการพัฒนาปีเพียกีกันหนักเอาจีจนคืออาเจียของโฮไดหรือตีจำเลยเครื่องมีนเฮอร์วิทโอลมอัดในกระไรนั่งนับบองกันหนักปะมหาตามแบบจีเจ็ดขมายแต่จมสมเอาเจียกลุ่มดัดโกโก้ไปทีมุ้ยคือมันเหม็นยมชายหล่อรอมเปิดจนน้อยใจยมสมอายจมเงินโกลใบมันเหม็นชื่อกรมห้องแต่กรมประสาเจียดจอนขวดทีกรมห้องทมเฉียงเกินก็คืออ่อนตักลวนไอ้มันกรุบตัวเนจีหนึ่งกัดตาปะไกกาตัวคอนเตอร์แต่ขลวนบานสะพัดทะเลท่าขนมไก่โกเบียงฟันแต่พิษกองปริยังให้เราอ่อนตักนั่งอัดตอนจำดีคือแกท่าองกาสหปฏิเกียรติปิปรุองกาสหกิจจินยะจอหัตตะเลขาขนมกัจจุมเพียงนี้ได้ครวนเห็นนี้ถ้าครวนหนึ่งตะนอนกรรมปุชี
ហើយខ្លួនមិនអាចមកលើកអក្សរឯកការកាន់កាត់ទៅថាវិញមកធ្វើការងារទេគឺខ្លួនបានតែងតាំងក្រុមមួយឈ្មោះថា United Nations Transitional Authority in Cambodia ហៅកាត់ថាអូនតានេះដឹកនាំដោយសុជាអាកាសិកមានតែហ៊ានរហូតដល់60,000ទៅ200,000ឯណោះមកជាមួយលុយចាយអស់យ៉ាងហោច2កោតក្នុងចន្លោះនឹងបើគ្រប់ទាំងពីរៀបចំទាំងមុនខែមួយផងជាង3កោតដុល្លារឯចំណាយជីវិតខ្មែរជាង3លានជាង3លានអ្នកទៅបានគេយកទៅធ្វើទៅរណកម្មឲ្យស្លាប់បច្ចៈច្បាស់ចឹងអង្គការសហជីពមិនបានបំពេញកាតព្វកិច្ចទួនាទីទូទៅគ្រាន់តែអានមេត្តាទី1ណាគឺគេហៅថាអញ្ញាធម៌បណ្ដោះអាសន្នអង្គការសហប្រជាជាតិហៅកាតាអូនតានេះនឹងមានសុពលភាពពីថ្ងៃយកហត្ថលេខានេះតទៅហើយនឹងត្រូវបញ្ចប់ទៅវិញនៅពេលដែលរៀបចំការបោះឆ្នោតដោយសេរីនឹងត្រឹមត្រូវតែខ្មែររហូតអត់ចូលរួមបោះឆ្នោតទេ UN អត់ត្រូវលើកធៀបទម្លាក់អាវុធភាគីខ្មែរខំភាគីគណៈប្រជាជនបណ្ដោះអាវុធទេ UN ត្រូវតែចាត់វិធានការប្រកាសលទ្ធផលបោះឆ្នោតគណៈប្រជាជនមិនទទួលយកលទ្ធផលបោះឆ្នោត UN ត្រូវចាត់វិធានការបង្កើតអភិគមនៅខាងកៅសលីមេគង្គយូសិនត្រូវតែចាត់វិធានការហើយឃើញដែរនេះទៅជាព្រមឲ្យមាននាយរដ្ឋមន្ត្រី2 UN ព្រមនេះបើព្រមសុំមើលតា UN នេះមើលពីព្រោះនៅក្នុងកិច្ចព្រមព្រៀងនេះគឺអីគេនៅក្នុងមេតាទី1ហ្នឹងគឺអូនតាក់នឹងចេញពីរបស់ខ្មែរនោះតាដែលបង្កើតសភាជាតិជាសភាធម្មនុញ្ញជាសភាប្រជាធិបតេយ្យហើយហើយត្រូវតែបង្កើតរដ្ឋាភិបាលថ្មី1សុំមើលមួយទៀត UN គឺមិនទទួលខុសត្រូវមានមិនដែលអាណាយកដើមយកដើមផ្លាឬក៏យកដើមដូងចាំយកដូងយកដាក់ចាំដោះប្រឡងចាំដោះប្រឡងចេញតែបាត់ទឹកក៏មិនស្រោចមិនបង្រៀនឲ្យគេចេះស្រោចទឹកមិននៅមើលគេថាទៅវាស្រោចហ្នឹងមិនត្រូវឬក៏វាខុសគាត់តែ93ចាប់គេថាប្រទេសកម្ពុជាមានប្រជាធិបតេយ្យហើយប្រទេសកម្ពុជាមានសិទ្ធិមនុស្សហើយយ៉ាហ៊ីអ្នកឯងក៏មើលងាយខ្មែរក៏មើលងាយយ៉ាងនេះមហាអំណាចមួយខាងនៃរួមទាំងអង្គការសហជាតិអ្នកឯងឈប់មើលងាយខ្មែរបើមិនមកលឺទៅវីដេអូឲ្យខ្ញុំបញ្ជាក់ឡើងវិញស្រន់នឹងតាពោះទ្វារគ្រប់ស្ថានទូតហ្នឹងហើយមិនទៅម្នាក់ទៀតណាទៅជាមួយនឹងជនជាតិខ្មែរដែលស្លាប់ជាង3លានទៅជាមួយនឹងជនជាតិខ្មែរដែលគេធ្វើទៅរងកម្មជាង7លានហើយបើសិនបើវិច័យដល់ល្អជនជាតិខ្មែរ15នាក់កំពុងមើលយើងនេះទៅជាមួយយើងយើងមិនទៅម្នាក់ឯងទេហើយបើទោះបីជាគ្មាននរណាទៅជាមួយយើងក៏ដោយយើងមានមហាអំណាចមួយផែនដីទៅជាមួយយើងនេះគឺជារបស់ដែលយើងត្រូវយកទៅក៏ប៉ុន្តែយើងមិនអាចគិតថាទឹកដីនេះមិនមែនជាទឹកដីរបស់ខ្លួនម្នាក់ឯងទេតែប្រកាសកម្មនេះមិនអាចធ្វើបងឯងចប់ទេត្រូវត្រូវការធ្វើការងារច្រើនជាងនេះបងខាងគណៈបកមហាសាមគ្គីខ្មែរចំណុចទី2គឺមិនមែនតែក្រុមប្រឹក្សាមិនមែនតែអូនតាខ្លួនឯងអង្គការជាតិមនុស្សក៏ត្រូវទេភាគីហត្ថលេខីដែលជាភាគីសេរីនោះភាគីដែលចង់ឲ្យអាស៊ីអាគ្នេយ៍សេរីចង់ឲ្យអេឌូជិនជាប្រទេសប្រកាន់យកលទ្ធិជាតិនោះពួកគេលឹកក្បាលដល់ណាអស់ខ្លួនឯងចុះហត្ថលេខាឲ្យងងូទៅ23ដុល្លារ91ដល់24កញ្ញា93អ្នកឯងនឹងទៅជាបារាំងអេឆ្លេឆ្លាអូស្ត្រាលីឆ្លេឆ្លាថាចំនួនក្រោយ93ជាចំនួនរៀងខ្មែរនឹងខ្មែរបើអ្នកឯងនិយាយថាចំនួនរៀងខ្មែរខ្មែរអ្នកឯងចុះហត្ថលេខាអូរបស់យូអីណាចុះហត្ថលេខាធ្វើអីក្នុងកិច្ចពំពៀលសន្តិភាពសង្គមបែបនេះអត់គេខ្មាស់គេទេគាត់ស្មាននឹងកើ93នឹងគាត់ដោះសារប៉ុណ្ណឹងរួចខ្លួនគាត់ស្មានតែគ្មានខ្មែរណានឹងមកមើលកិច្ចពងពៀងនឹងទៀតទេគាត់ស្មានអញ្ចឹងណាបាត់ពួកយើងត្រូវនិយាយមកយូអត់មិនទៅយើងជាគេហត្ថលេខីបានចុះហត្ថលេខាប្រកាសពីឲ្យមានការដឹកនាំមួយនៅសេរីមិនត្រឹមត្រូវមកកងកម្លាំងយោធាអស់រៀបចំប្រទេសនឹងពីបំលែងពីគុំបរិបាកាមកមកការបោះឆ្នោតតែអ្នកឯងមិនបងតាមបានមកឲ្យយន្តការមិញសភាបានអាននេះមេត្រាទី3យន្តការអង្គការសហជាតិមេត្រាទី5គឺយន្តការសហប្រជាជាតិយន្តការប្រទេសដែលជាប្រទេសហត្ថលេខីដទៃទៀតអូយក៏មិនប្រើគាត់ធ្វើអញ្ចឹងមើលសារណាស់ប្រាប់ហេគេថាអូអាមអាកិច្ចពលវិញអនុវត្តហើយឯងគាត់ថាតាំងពីខែ3ពលតាក់បោះប្រមូលពុំដែរបានស្មានបើអនុវត្តហើយពលតាក់បោះ
โอ้มันอันนั้นนะเป็นตรงเกียงกับสนาทำไมไอ้ริกโบโรนักทีมคนแดนบอกโอ้คนแดนคนแดนบอกโอ้มันอันนั้นให้ให้ให้จ่ออะไรเทคโนโลยีด้วยพิการตาก่อสร้างพฤติกรรมเกี่ยวกับมิมินดับไปจำนวนด้วยคนคนจักก่อสร้างเกียงบางประมาณเลยบางประมาณไหมมันโนบรรดาชนเกียงมนุษย์บางประมาณกรอบอายุอ่างเหรออังยุนกาลังลังวิ่งเกท่าเทคโปรเปลี่ยนอย่างปีนี้อัตวัตมันลูกตาเดเมียนกาอัตโนวัตเทคโปรเปลี่ยนสีมวยคือเทคโปรเปลี่ยนแสดงปีดับรอฟานนโยบายรวมมวยดุกอ่อยจับกันต่อกำลังยูเทียบอดีอ่อนหรือต่อจำนวนยูเทียบอดีอ่อนหรือมันต่ออาวุธระวิ่งคลายหนึ่งไม้อ่อนหรือเรียกจำการบัญชาเสริมทำเรือหรือเรียกจำรถทอมรุ่นเปิดเกียร์สบายให้หรือบางรถทอมรุ่นมันเปิดเกียร์สบายที่ไม่ก่อให้ทางการเรียกจำมึงเฮยบางการบัญชาหนึ่งมันตอนเสริมมันตอนจำใจเรียกการประกาศรัฐพอมันตอนโดยโยเต้ไม่กันเยอะเฮยคนตามเป็นมันตีตำแหน่งตีกระตับกระตุ้นตีระบอกรุ่นแต่เอาเยอะรถหาบ้านทำไมจำเรือดิเรียกมาได้นะวันนั้นพี่อาทักกับพี่ที่ตัวไหนยังรู้ไหมเทวดาเทวดาน้ำจังเทวดาน้ำทำไมนึงก็ติดต้องไงอ่ะเทวดาน้ำจังเทหมอเขาจะไอ้เอาอีกแบบไม่ไอ้เทวดาน้ำทำไมนึงตักนอนไปได้ไหมเนี่ยมักเคยอุ่นตาไอ้นาไปจับไตอ๋อแล้วสุสีกาสิจับไตอยู่รันไปอุ่นไตแล้วก็จับไตอยู่รันไปรันจะทานอ่ะฮึใหญ่ปีง่ายนี่ทั้งเรื่องเนี่ยเองตักนอนปัดเจี๋ยเนี่ยเองออกมาโอ้นะเดี๋ยวเขี้ยมมาช่วยเนี่ยเองมาทำฟันนั่งดิจังเอาจังนะจังทำมึงนะทำฟันนั่งหมาพี่ดีก็มากกว่าจับได้เนี่ยเราจริงอัพคืนบ้างอัพคืนให้จะให้บอกตัวนี้ชุบตัวนี้แล้วชุบตัวนี้แล้วหลุมมุมหลุมมุมมาได้ทำไมเช็คก็ได้แต่ไปแจ้งนะตอนที่ขี้ฮาตะเลยใครถึงอ๋อเนี่ยไอ้ยามาจะบ้าบอลหลักเครื่องนามินเชียงขมายเนี่ยไอ้เตอร์นาโรจีจำเจ้าเอาจากมินเชียงขมายเดินเลยจากไหนเดินเลยไปหกลูกเนี่ยเตอร์นาโรจีแต่รถมันด้วยดิเมนเตอร์สภาพเนี่ยไอ้ใช่ไหมไปแจ้งหนึ่งกันอาสัมมันสลักนี่ยืดตัวเนี่ยไอ้เนี่ยไอ้โกดักว่างปิดพบลูกไหนจักมองปฏิมวยบ้านไอ้เนี่ยไอ้โกโกเข้าเรียนการต่อตัวเขาต้องเชียร์ตั้งเนี่ยไอ้โกเท้าเขียนขมายคลังอย่างนี้เนี่ยไอ้มึงยี่มือเท้าคือเชียร์ขมายยืนอยู่ไปเลยเนี่ยไอ้ละโมบจะตั้งท่านเนี่ยไอ้หนึ่งเท้าวนาเลยจะหัดตะเลข้างไอ้โยกกูจะตะลุกแบบนี้โยเชื่อมโยตะลุกแบบนี้ฮะหลอกจักรวาลไปจากชาวถอยถุงตัวไหนนะคอมเพล็กซ์นะมันแต่ตาปนนึงแง่ยัดบ้างไงยัดบ้างอุ้ยกลมจองตาเนี่ยเห็นจริงจะโดนเหมืองอ่านแต่เอาการละเอียดต้องคือใส่ฟางดอกไม้คอยตายไปตอนนี้ท่านมิ้งชมชมประโยชน์สักปีบ้านนั้นนะมองขณะตามหาตาเมื่อกี้เมียนต่างอ้อมบุญมาทำยงกบปีลิงวิดโอต้องด่าเตอร์หอมมองนะมันเมียนเชี่ยกับพ่อแต่กรมประชาธิปไตยก็พูดเรื่องสมรจนุเด่นหนักได้ยิ่งยิ่งกับพ่อเพื่อนปีนึงแต่ชมกับบอกใจไปเป็นในกระไรนั่งเรียนอ่านนั่งปัดฟังน่ะไปเด็กยมจังเป็นบางงานจะใช้นี่คุณยายปีจนกาวของเราอาเกียร์ดูเสียอัศเมียนคำอะไรเด็ดเฮ้ยยมสมมือจังกรอยบนหนึ่งต้อปัวตัดมือแล้วเวลาเราหมดประมาณเกือบตัดตีได้ดอกมือนั่งคอมมันบูจะล้นโลเก็บตายสายคอมมันถ้าเราจีอินเทอร์เน็ตบอกต่อเกียร์ตายท้ายมาเถอะเกี่ยวมือคอมมันทางกราวจะอัดขึ้นเมียนบองสลีนัดก็กวาดโจมอดได้บองสตาตะแกรงอ้อยใบโดงบานปีได้เฮ้ยหนึ่งนี่นี่เมียนกระดาษมหาตามที่ก็เป็นคอมมันเกียร์ก็เจอโครงการเบาะลายมุ้ยใบหยดเดียวเบียร์ใบเดียวบานเบาะทางอย่างดับคนได้บองกันสะเพาะกระทาเพราะว่ากระดาษได้สำหรับลังเกียร์ขมายประกอบช่วยยกไปโจมเตียงนี่เจอเปิดการ์ตูนหนึ่งเพจที่จะควงทองเสียงเพจที่จะหัดในค่าบอกอนุบาลในตุ้มเรียนสระโบและไอเจนจอมตุ้มขมายตุ้มกบกุลขมายนิ่งไปเยือนคอยสมดังก้นดอยยิ่งไปแย่จังโดยเช่นยิ่งไปแย่จมวยหนึ่งบองกระดาษปะมาตามกีจังบองมาสั้นเบาบองให้หนึ่งกระดาษปะบองก็จิตคาเปียไปโกงเตียงซ้อมเจ็บพี่ผีบงพอดีสมมันแบ่งคาเปียไปโกงเตียงคาเปียปรุนละเกียดขมายสมออกรวมสถาบันจนตาระบองบองสมัยจะตั้งหนึ่งเมืองเชียงบรอนประมาณเนี่ยหลายบองผมต้อนก็มาเรียนเนี่ยมาแทนเนี่ยเอาใจเจตนาจนตายบองประเทศสมัยเกียรติประกอบสมบรรทออกรวมเอาจนจิตขมายได้เชียงงามจนตาโนจุลอัมพีนิติรอดจุลอัมพีกระตาปกติหนึ่งอำนาจจะมาโกรธคอยชี้ไปแท้คาเปียประลึงนโยบายมวยนี่คอยบานเจริญครับลูกหอยปากบองหนึ่งอาจบังฮานตากระดาษปากบองหนึ่งพอชิ้นผู้ใดผู้อ่อยขมายเมียนโมสกัดที่บังพอดรุกรอบรอยรอดปอนจะนอนเอ็นอ่อยตาเมียนขมายทำไมดังคนบองหอยที่พวกบองที่เนี่ยโจรวงมันมี
มีสำนวนมวยได้ทางส่วนฮุนกว่าท่าใช้ช่องปุ่ยยืมเหมือนปลาชนะตาโนในมองเธอไปเจาะลังไปกันตาประกันปูรักปุ่ยยืมเหมือนปลาบองทีตกอ่างยะได้เมียนกลุ่มเดินบังการตาเกี่ยวกับการตาไอ้ตัวที่บังการตาเกี่ยวกับเธอเลยยืมอัดจับไปจนบังการตาปกุลไปเชียงทีกลางนี้เราปุ่ยยืมนี่เหมือนเชียงการเติมปกุลไปเชียงอยู่เมืองนาดีกลางนี้เราไปยืมคือทางการอันสักเพื่อทางนี้นะคนไทยยืมใส่ถ้วยโรงเรียนจุบปลาได้ไปยืมจนบังการตาออกเมียนานี่คือปูรักเดียดนั่นละใช่แต่ว่าย้อมก็ทันจังถือเลยนะวันนี้จะตัดถือตามศาสนาได้ประกาศตัดได้ทั้งเรียบหมดเลยเรียบหมดเลยตัดเลยดิถ้าอย่างนั้นก็คุณสำราบมองขณะปัจจุบันทำที่เดียวรู้อยู่ยังไงนี่ก็ทาเมียนเพียกีปีแดกคลายเทียปากบ้านหนึ่งกับปงโดยตามเทียบขณะปัจจุบันยังขณะปัจจุบันตาหายตะไบบางเทียบขณะปัจจุบันปีนี้มันโตเพิ่มสำไรอย่างใครดิบไว้รู้ตาไหนยังจะสู้เมย์ปะต่างก่อนนึงได้จำไลฟ์มาหนบอกยมเมนปีจำไลฟ์มาหนบอกยมเมนปีจำไลฟ์ดิมุยประชีพวัดขมายเหมือนบ้านเชื่อถ้าใครโจมตีซ้ำจะที่สิกองไปออกลายจำนวนนโยบายมาเองประชีพวัดขมายเลยใส่เชื่อเมปักหนึ่งเชื่อปักโดยใส่บนกายมวยอย่างยังเชื่อสำหรับเจ้าหนุ่ยยังเชื่อเนี่ยคลาสเชื่อลุนนอลเนี่ยคลาสเชื่อสไลมาตันเนี่ยคลาสเชื่อฮุนนมฮุยนนเชื่อสำหรับเชื่อซิมสำหรับคนแทนให้เลยตะปะตอเชื่ออย่างต่างมาเชื่อจังฉบับมีนับเชื่อที่จะเชื่อบกคนโอ้ฉบับน้องบกคนที่น่าหนาวอ่ะมือตะโคนไอหนึ่งการมุนแผ่นใดไอ้ชื่อการสุนทรมาร้อยชั่งมุนนะได้ไอ้มุนมาร้อยชั่งนี่มีชนเกียร์ขมายนะเว้ยไม่กระทาเขาไอ้ยังตาเมาบังการตรับถ้าฉบับนี่เกี่ยวบังการดำไปไอ้เกี่ยวดำไปเห็นดีอัฐปัตย์ผู้ที่ห่อเจ้าได้มีตักน้องขมายสมัยลดน้องเคยลอยอเมริกันปัจจุบันกับในซองเลยอเมริกันได้ไปบุยยืนใจโรงเรียนเกี่ยวรอดหาปีบาลมีตักน้องขมายออกไงนี่เคยลอยเกี่ยวประมาณ10ปีบุญควันนี้เรียนหรือกับบุญควันเรียนจะประชุมเมืองไอซ่าหลังจากเขาจะบุญควันเรียนแล้วแหละมันแต่มีจำนวนปัจจุบันนี้สายตัดงานเกี่ยวกับทรัพย์ออกกอดชื่อจากกอดเพื่อเรียนการตั้งมันก่อนแดดซองจุนจิตไม่แดดซองใช้จุนจิตไม่ปัจจุบันนี้ผู้ยืนว่าบอกเลยจุนจิตไม่จะนอนหอยฟองตอนนี้สไลด์หนึ่งฉบับมีสำคัญจังมีสำคัญมาหนึ่งอัธปัตย์ระบายยืมไอ้เมื่อกันเย่ถ้าฉบับต้องอัดยาวฉบับหนึ่งมันเลยสิ่งอย่างบางการยุลายมันเลยสิ่งอย่างบางการปัญญาที่บางการต่อยมีนสำเร็จร่วมบางการขนมเดียมจีเจียตามุ้ยมันเป็นบางการก่อนแต่บางการเองอย่างนั้นก็ถ้าคุณอามระมาบอกถ้าคุณอามระชกถ้าคุณกำลังเขาให้เรื่องบางการตั้งบางมันบางการตั้งคือมีนทำไงช่วยเจียบางเตโลกบ้องสุกุลอมรัตย์ยมีนจำไรบุญจูนบ้องยมีนจำไรบุญจูนบ้องขนงกลัวซาบ้องบางขมีนบ้องไม่ก่อหายทำมีนบ้องกันไม่ได้บ้องขนงหมอบพุ่มบางขมีนกลัวซาบ้องไม่มีนกลัวซาบ้องกันไม่ได้บ้องขนงมาประเทศเมื่อมันรอบบ้องมวยที่บ้องมีนชิบุนงสะเทือนกำนัลกระบอกคำปุชีดีกันนักวิ่งจับไม่ได้เมนอัดมองช่วยชายพ้องเบิกบองจุลจมตัวอะไรนั่งช่วยไปแจกแบบเวียนพ้องบองชายปราบร้ายแต่รู้เลยอัดบานเมื่อวันใดสังเกตบอกชายบอกมองชายจำนวนนั้นยังมีนจำนวนที่ปีมีมีนจำนวนที่ปีถ้าอย่างนั้นจำเราจะช่วยเกี่ยนอยู่อันใดจำช่วยเกี่ยนหรือก่อนจำคลายใจออกง้าจำช่วยเกี่ยนหรือก่อนจำใจเกี่ยนอย่าปราดเอนะบันดึกเอโดยเกโดยไอ้เด้อจำช่วยเทียบหรือก็จำเมียนฐานะกระปุกกระปูจำช่วยเทียบจังเฟยสังเตรียมการล้างที่สำหรับแต่มีแต่ความที่อัดสำหรับเด็กเฟยเกิดพูดถึงรุ่นหนึ่งการสำหรับทำไมเชียงไม่เลี้ยนบนการสมุยเนาะเกิดสำหรับแต่มีแต่ความที่อัดสำหรับจนเกียร์คลายเลยเกิดพูดถึงรุ่นหนึ่งการแต่มีแต่ความที่อัดพูดถึงรุ่นหนึ่งการคลายเลยฮะกีดิ้งทำไมมันเอาเลือดยากกีดต้นทำไมกีปลุ่มยากคลายไปถึงตกทำไมถึงแข็งแต่ไม่สำหรับทำไมเลยเมื่อเบื่อเยอะมันก็เบื่อเยอะมันทั้งเบื่อเยอะมันทั้งเบื่อให้จำแต่ยืนแต่ยืนอยู่อันใดยืนจำประการตายจำประการไอ้เรื่องเล่าบ้องช่วยชายยืนสมบูรณ์ที่ปีนั่งบ้องบ้องเมื่อบ้องก็ท้ากรมนัดอ้อเตยยกอำนาจหมกนักนอนสันมันไม่นอนปะเพียงช่วยเลยย่อมมันแน่นมันดังให้บ้องขอความโตรกรมนัดต่อบ้องพวกยืนเกียรติชาในปันแรกสมบูรณ์หรือบ้องเหม็นแต่สมบูรณ์หรือบ้องนั่นยังชายนี่เหม็นแต่บ้องนะเบี้ยนักช
ทำไมมีเนี่ยกึ่งจังได้นะบอกมันจังหนาสุดๆบ่ๆเลยก็เชียร์ปัญญาอารมณ์พวกยังร้อนนะร้อนนะมันจังต้องถอยแต่เช้าให้เหม็นเช้ายังแต่ข้างสมบัติบ้องนี่บ้องกลุ่มยลจะรักบุตรบุกตรอนหรือเงียบชายแต่บุกตรอนแบบนั้นบ้องไงบุษณ์บ่าบุษณ์บ่ากีตาร์มีเนี่ยรักกีตาร์ประตูมีจังหวะมือประตูปากเธอไปตีเรื่องนี้จังหวะไหนไอ้จ้องกาวสบายล้นนอนลุ่มเหมือนคอมฝังประตูสบายแค่หนุกไอ้กาวสบายคลายกระห้องเหมือนคอมฝังประตูล้นนอนกาวสบายเปิลอาคาระเหมือนคอมฝังประตูขมายกระห้องมันก็ประเดี๋ยวนี้จังหวะแล้วบอกช่วยช่วยกันดิพูดเรื่องนี้จะเรื่องสำคัญนะเรื่องนี้จริงสำคัญนะจงเมาก็ได้เมาสมบูรณ์บองประจิตแบบนี้รำจนจิตขมายอ้อยหลงเกลือตับมูนอยากเปิดเมนแต่ขมายใส่สระไปใช่ปะบองเนี่ยยื่นหลงมอมชกให้เงาโชคเวียดนานโยบายจิตขมายเอาเถิดตักเอาเถิดบกกลเอาเถิดบอระตีเดี๋ยวไอมีแต่ยืงจิตจนจิตขมายคำปรังสตาไฟยลอมปีนดีเจรวดยืงโจร่วมกาเปลี่ยนดีเจรวดเอบองดีเจรวดได้ถิ่นนี้ดอนเป็นโปร่งเรียงฟันแต่พิมพ์ติดตรงสายมันเหม็นดีเจรวดถิ่นนี้ดอนตักใบบกุลนี้นี่เจรวดมาในแต่ยังไม่คือเจรวดนายกฉบับเขียนทงรวดมาในทางปรตีปรตีมาในทางเมียนตะไนเมียนประเชียปรวัดหนึ่งเมียนฉบับไอโยฉบับที่ทบฉบับแดงบอร์ดีได้เพื่อกีอันดาจิตเทียนเนียกาเปี้ยกรุบกรงเหมือนเอาหน้ามองกับสำหรับผู้สักไม้บรรทอนเทียนคือกิจโปร่งเพียงฟันแต่เพียบติดลงปริเนียบองก่อนเยธาพรมีดังนวมดอกสลายมันดับตีเติมโมกปีเติมโมกปีคืนขมิ้นโดยยื่งมันตำตาบำนายบองเลยยมโยลำเปียไปแต่บองพี่เยี่ยมจังปราบยืมแต่ประสันป่าประชีพประคมายมันยุลธาเอาไปเจอหายธาประชีสัปไตยพองเยื่องประตูโยมาเธอไอมาเยื่องประตูมาเธอไอกุฏิฮอดฮะขย่มลางจีหลุดเดียบไอ้กูต้องบอสมบกแต่ขย่มอัดบ้านกันตายดิไอ้ขย่มอัดบ้านอยากท่าถือจีชเวนจีสตามเออร์ดูก่อนชุบเลยกันไรนาตีเงี้ยมาดอยไอ้กูจะทำตัวถ้ากูนุ่งหลงบอยังดอกอะไรนะหรือก็ไปยื้อรู้หนุ่งนุ่งตึกตุ่นเล่ยังเกิดใจจะสาบให้ยื้ออัดมันดังได้ทัดจักลูกกำปองแต่หูตัวโรคสมบัติดอกเปย์ดอกสมบัติยื้อมันแจกโจสมบัติยื้อรู้หนุ่งตึกตุ่นจะไปก็ได้เอาจนเกิดขมายดังสักครูนก็เชียร์เนี่ยแต่รู้ตรงประเทศประเทศตะไบฉันให้เอาไปใจหายทางประเทศตะไบบ้าประเทศบอสมันยื้อมันควายควอลอัมปีประชีระบันไดนี้ตู้ไปที่ยืนโตปะมาพยเทียนกระดอยบองยืนโตหรอกมอบตามตะเทียนกระดอยบองยืนโตก่อโตได้หรอกมอบโตดังปะดังนอมแม่เนี่ยดำไปมีเนี้ยจากสัตว์โตหรอกมอบลุ่นหรอตับสัมปัลเมซาจัตตะตั้นโตปลปลอิงสรีเกียร์สัมพรเวียดกองเวียดมิงไพรมากีมากีจันยวนไอ้นับเป็นจักรไหมรำเปิลเนี่ยกระดาษเจ็ดสัตว์มุ่นเมนตั้งไปดอกซีเมนตั้งไปชวนเมนตั้งไปพอระเทอรอบเมนาเดียในโจมาวปะโลกโลกละไปหนึ่งตกตกไหมยังโดอาจ้าบอกฉันยมกระทาบองกระทายมเฮียนนอแล้วท้ายืงหนึ่งชั้นรอโฮดท้ายืงมันกัดบายืงมันกัดจังโกตักนอนตัวในยมกระทายมชุบกลมันหนึ่งนิทิศบองทำปัจจุบันบ่อใสในกลมระดับยมฮะยมอ่อนทำนั้นได้บอกบองมีนไอ้ได้ละก็ทางช่องใจกับในจมูกยื่นส่งบนต่อเตียงท้องชมส้มเบาะท้ายเดี๋ยวท่าจะยื่นออกมองออกมองนักนงการซ้ายชมส้มปิ่นจุลท่าตาองกาสหปริยิตกระไรกายไปปีปอนต่อประมาณหนึ่งเท่านั้นคนนักมีนกันทำประกันเอาไว้ทักนักนงการโกงเพียงซ้ำแต่เพียงติดกรงตัวดีแต่พวกขี้มันเว้ยจังปีกายใบเมาชีวิตต่อองค์การสหประชาชาติบานทั่วเรื่องไปสำคัญและลงการโกงเพียงฟังแต่เพียงในกรงปฏิสิมุ้ยคือพวกเกบานอ่ะหนวดเมตตาที่ไปในการโกงเพียงที่ปีจะเสนอทำให้ไอ้ที่โบราณเรียกที่กระเพื่อไอ้ที่เขียนการป่วยเชี่ยตายบังการกาเรลายหรือบอกรุ่นตัวบรรทุกจะลงหายกัดท่าโอเอเชียชอนี้ให้หนึ่งเมียนยาเรียนการเป็นไอ้มุ้ยที่โบราณสเปเชียลอัพโพเตอร์เนี่ยปัจจุบันเนี่ยไทยโรนาร์ดมิดนี่คือจะไปในเกบานอ่ะหนวด
จนที่ปีแต่พวกเกมันอนุวัตนุคือเกออนุวัตในโครงเรียนติดไปแต่เล่นในการพิจารณาข้อสามปฏิกรรมเจริญเวนแต่เมียนตับไปจบเลยนุให้เกออนุวัตเลยเอาไว้เจอหายท้าครัวซาหยวนครัวซาองการเฮียดมินทั้งหมดยูเนสโปยูเนเซยูเอ็นดีพียูเอ็นไอพีเอยูยูเอ็นฟาวเมียนเวิลด์แบงก์เมียนไอทั้งอ่อนหนึ่งกิจพื้นตามติดสายเซ็งๆขณีให้กิจบ้านช่วยเจอองการสังคมสุเวิลด์แต่ไม่ได้เจ้ามาองการสังคมสุเวิลด์ลังบรรดาบรรดาชนเพื่อนมนุษย์เพื่อขอบสัตย์อย่างปีและที่ประชีสัตย์อย่างปีสัตว์มนุษย์ไอเกดามให้หนึ่งเกบาลโจรมุ้ยคือตาเดือนรถาบาลเอาจำนวนแปปรอเจียรไทยช่างมารถาบาลเติมปนโดรถทอมเหมือนไอ้ยังอยู่อันจากราเมื่อรถาบาลเมื่อคืนเมียนการบุกองการอาเทียนเมียนคืนการบุกสุดรวยเนี่ยองการอาเทียนนั่งจากราเมื่อละช่างองการอาเทียนนั่งคืนเลยออฟอยู่มวยนั่งรถาบาลขมายหลังใบตูดประจำนางกระต้ารถาบาลขมายนั่งอันวัดสุดมนุษย์นึงปะเจียรไทยได้สิได้อ่าวไปแล้วองการสหเปรียเทียนมันเถื่อเกี่ยวเรื่องแต่กูเอาชอบสไตล์ของพอดเจียงมาไปอยู่ประชันคือองค์การสหประชาชาติมันได้ออกรมจุนเจียดขมายออกปีกับโรงเรียนฟันแต่เทียบติดลงปริสมใบได้มวยจมปอดพวกยังเต่าซัวโรคเสียวเพลกับโรงเรียนฟันแต่เทียบติดลงปริก็องค์การสหประชาชาติฟังเมียได้ยังเติร์สส้มโยกระบายหน้าแต่อ้นตาหนังว่าแต่โรงเรียนฟันแต่เทียบติดลงปริยังบางประมาณติดกายมวยดอกกายใบกอดเอายังได้แค่ยิงสู้ทางใครแต่ไม่บ้านที่องค์การสหประชาชาติมันบรรทอนว่าจะสู้กระทำใครกับบอลอ่อนตั้งนั่งยิงจูบการเป็นปีไทยบนนะคือจูบมวยครูทางองค์การสหประชาชาติให้ผสมมาพวกยิงจะส่งจูบองค์การสหประชาชาติจะส่งจูบสัตว์ลูกให้ยิงจะส่งจูบใหญ่ในการในองค์การสหประชาชาติในการไล่บอลประเทศไทยบนยิงสู้สมบูรณ์ได้ให้เอาไว้บ้านที่องค์การสหประชาชาติมันบรรทอนว่าจะกลุ่มเพียงฟังแต่เพียงปริที่เป็นคือบรรทอนว่ากระทำใครบอลอ่อนตั้งพวกควันมันชายยิงส่งไปได้หมดเปียกอดบานแต่เริ่มได้หนียิ่งห่ากอดบานแต่เริ่มได้หนียิ่งห่าปุ๊กเกอรอใจนี่กำปองอานวัตตัวเพียงซ้อนจะเป็นเรื่องของบริหารประยุงซัวสมดุลเลยยิ่งห่าเอาอานวัตกระตับไปอุตส่าห์ก่อชายเองเมียนมันได้เจอก่อชายเจ๊มันเหมือนใจชั่วโอนยูอันมาวินาเองแต่ยูอันก็ท่าเมนเดสเราบอกองค์การสหประชาชาติช่วยรอดท่าผิดตาปุ่งเรื่องรอดท่าไปบ้างไอ้สำนูยมสู้ตอบแต่ความจริงยังยูเอ็นมันแมนแมนแดนแต่ว่ายูเอ็นแมนยูมันไรเนี่ยแมนจัสติสเนี่ยแมนสุดมนุษย์แมนประชาธิปไตยเนี่ยแมนจุดเด็ดทอเนี่ยแมนสกปรกแต่เพี้ยนเนี่ยเฮ้ออาชายมวยยมเทียไรมันจะรังไม่บอกว่ายมเทียนนี่คือเจียวไปแต่ปุ่ยยังคำรังเพื่อให้จำออกคนบองบองไอเดมินบองออมาระแต่บองซีเยียมในเยธาเอายืนตะประกาศตาแล้วก็เมตตาล้นตาให้ยมสมิจฉาลังเวกลุ่มนักบองตอนนี้เราบอกบองกลุ่มนักบองพวกยมในจัมบันตอนในเยธาบางโปรวัตมันยืนมันกาปีกัดตับกัดปั่นนายนิดเดียวว่าสมกอทางยังละทิประเทศไทยได้มีการเทนี้ที่องการสาธิตได้มีการเทนี้ที่องการเจรจาที่หาทะเลให้ลงไปโปรเฟสซอนเต็มเป็นของประเทศพวกยืนมันเชื่อทางกัมพูชีนี่เมียนคณะป่ายะมาวินาเรยืนแต่ฟังต่อมาหามาจำไปฟังที่การเปียบโบนักเปียบโบนันตะกัวการอัศวินแอนนี่ว่ายืนฟังยักษ์มาหามาจนเลือดพันได้จำปีอาไม่ก็ยืนครอบฟังบารังก็ยืนครอบฟังญี่ปุ่นก็ยืนครอบฟังไอ้จันก็ยืนครอบฟังโซเวียตก็ยืนครอบฟังจำไปการเปียบโบนักเปียบโบยืนบรรทายทำไมหลุดลี่ทำไมตะบันกีกอมติดไปแย่ใช่ไหมก็มาไปแห่อาการสาธิตแต่มันฟื้นเรื่องปีปีก็สำคัญผมพอดนุ่งคือเหมือนบ้านอนุวัตรไปเป็นลิงในกระดาษใบอบักรวนขนมกระโปรงเปลี่ยนตีปีหนึ่งกระโปรงเปลี่ยนตีใบดีกี่บ้านแต่เริ่มดีเหลืองเสื้อเหมือนลูกปลอดเจียตะปไตกาบาชนาวไทยนึงไทยนึงเสื้อเหมือนลูกเว้ยเหมือนได้แม่อ่านหน้ากัมพูชีเหมือนตอนเทียนนี้บรรทอนเทียนนี้ไอ้กะเรียมันตอนที่นี่อัธปฏายเพียบมันตอนที่นี่โบราณเพียบมันตอนที่นี่ไอ้กระเพียบเกียบเมาในเยชากรรมปุจีและจกปุจีทับปฏายและจกสุดมนุษย์มันในเยชากรรมปุจีทั้งสุดมนุษย์นั้นเบียนกาปลายพูหล่อเปล่าซาเปล่าปีไอ้ปุจีทับปฏายนั้นอันเลิศนั้นเป็นหล่อและเอลานเจ้จะทำในเยชามันมันนึกตอนเจโรข่าวเสียพ้องคำเหมือนนึงเมียนไอ้กระเรียนก็ง่ายกินข้าวเสียซะอัดดังหูใบเสียนะเพราะเกิดเป็นช็อกรอดง่ายในเย่ทักรูนายยังไงไอ้เจ้ายังไม่หมดรูนายมันตอนเจ็ดสี่ใบพ้องตอนเจ็ดช็อกใบรูนายพ้อง
มีนสัตว์มีนอะไรเพียบไงไงเปิงตะเกียสีน้องใช่ลุยเกียวมาใช่หรอแต่ไงนั่งไงทางหัวไงนั่งไอ้กะที่ตักใช่กี้กระเปิงเกียปิงปิงไอ้ปิงไอ้ทั้งเหมือนไอ้กะที่ที่มันก็เหมือนยุ่งอะไรนั่งแค่หมอบพาพิซซ่านั่งในองค์การสหประชาชาติที่กรุ๊ปเอ้ยเราสั่นบาดแยกเยือนเนี่ยกระพุ้งยีกระชากไม้ได้นะวิดีโอเราไปยืนเราทำไงนึงนะเอาใจองค์การอาเซียนรับไงนางมวยกระพุ้งหรือฟาสโตรนี่ปัญหาไปแค่ตอนเนี้ยพุทธเยี่ยมมนุษย์ไซส์นู่ตอนเนี้ยคือพุทธเยี่ยมองค์การสหประชาชาติเนียนแมนเดสกาปีจุดเดือดกาปีสุดอะไรที่กาปีประเทศไทยเมนุเนี่ยเติร์ดใช้สำนวนไปมนุษย์เหมือนทำไปเดี๋ยวนี้สำนวนดีมุ่ยขนมเนื้อปลาสีไปในกระทรวงเพียงแค่สนับสนุนไอ้กระดิ่งโบราณพิพิธมันอาจอารมณ์โรมันเนี่ยที่กระทรวงไอ้กระดิ่งเกี่ยวกับจีนต่อเส้นทางเนี่ยไอ้สายจะบังคับจุลกาตามด้านพูดเป็นเนี่ยไอ้ดังพูดเป็นเลยนี่ปลาเนื้อปลานั่งกินเนื้อปลาสีไปหนุ่มกระทรวงเพียงแค่สนับสนุนไอ้กระดิ่งโบราณพิพิธอาชีพที่ปั้นในการเนี่ยไอ้สายจะตามอ่านมั้งเนี่ยไอ้ได้เรียนการหรอเมื่อไอ้กระดิ่งทำไมเนี่ยไอ้เรียนการอ่านฝาน้องกามันเอาลูกไปอัดทับปะไตอย่าเพียบกับบอกไม่ได้ไอ้ปานแต่กูทวีกรุ๊ปเพียบที่ฮัตเตเลไทยแต่จอฮัตเตเลคานังกลมเอาตักบอลอัดทับปะไตเพียบขมายปานประมาณนอกเนี่ยไอ้ปานไปจังเอามุกบอลเด้แต่ปานรุ่งโลกขมายไอ้ตะการชกไอ้รุ่งโลกขมายด้วยปานตีหนีเยี่ยจะมวยปุ๊กเกถ้ากลมไอ้มอรุ่งโลกขมายประมาณนอกให้ฮึส้มซูสั่งเบอร์องการสาธิตสู้ใช่ปะแน่สมบูรณ์นั่งยองตัวนั่งเอาจนเจ็บขมายบางตาไปนะบันไดสโตนในแต่ยกเคลียร์นี่หนีเย่จะมวยนั่งสหัสประชาชาติดังเพียกีฮาร์ดในเชยไทยยืงมันจอกยอมตีไอ้ถึงเกินตัดก็ต้องจะน้าวมาไปเนี่ยกับพวกมือยืงหนึ่งเมียนมันเนี่ยเมาจะมวยยืงเกี้ยมากเนี่ยยืงตาทั้งมุกปราบเฮ้ยปัดนึ่งเมียนตีเนี่ยไอ้มือสลาจนเจ็บขมายคลังนั่นเนี่ยไอ้สำนักยืงจู่แจงประเทศใหญ่บังโฮเชียมขมายมนไก่สมุยนั่งบังโฮเชียมหล่อโคตรนั่นแต่สระมันเก่งเธอตกยืงก้นขมุยจาแต่ถ้าเมายืงเหมือนบ้านทองกับสมัยกาลก็คงเขาแต่ลื้อโซ่ฉีดโดนยืงลื้อโซ่เอาพวกเมียมาไรมิงยืงลื้อโซ่บองบองระวังยืงหนีเย่เรื่องต่างอ้อนุแต่ห้าคนเคยรู้กับยืงยืงชื่อจับนะยืงชื่อจับเรื่องเหมือนเขาไอ้ยืงเคยดับไปที่ตู้ทั้งขึ้นไปชื่อได้ยืงอยากอัดมีดับไปยืงทำไปที่อาคลังนั่งมองแต่ในชื่อหนักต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 กบางบางอาคลังเคยกลางกับแห่เคยแต่ปน้ามาจากตุ้นไปซื้อได้ไอ้เคยโอ้หัวพ่อชื่อว่าไอ้อู้เชียมชานะอ่ะยืงนี่ยืงนี่ยืงแต่การคอยสมัยตรงนี้พอไปคอยระบบโพเคยนี่หรือโซ่เนี่ยยี่แปดพันอันเคยอยู่ไปมนุษย์จริงๆแต่สมองจอมวยมนุษย์โดยต้องไปมนุษย์ต้องผมไปสามตำยังไปโยไปโยไอ้มนุษย์ผมไปสามตำเนี่ยไอ้พวกไปกับฮอมเมนอะไปบุญเนี่ยต้องผมต่อได้ชื่นนะนะผมปราบแต่ชื่นนะนะวันนั้นไอ้สโตนเดือดปราณเลยกับพังปราณเลยพิบตาของเขาขย่มเหมือนเฟอร์รี่จังไอ้ขมายรู้ขมายปราปัญญาควบโกรงกับพังไอ้บ้านกิจเชี่ยยื่นขังที่สำลักไอ้ยื่นคลายกิจเยี่ยมกลุ่มเยี่ยมกับไฮน์เฟอร์ยื่นต่อถอยแต่นี่คือจะโกนขมายโกนขมายมุ้ยแต่กับปงแต่ไฟรกประเลงขมายสำลักบอกวิ่งพวกยื่นอัดจ่อหย่อแม่แน่อยู่อันเมนสำนวนที่พี่จูนตะลุกเมียนบันมือขึ้นจำนวนจีบไว้ในตรงกระโจมเพียงแต่ในทางการแต่ในทางการแต่ในการประกาศตามประเด็นคำเดียวแบบนี้รอจุ่มมวยจังออสเตอร์แต่มันออสซักฟอร์ดอลอัดทับไตหนึ่งอาร์ติเทียบระวังไหมนี่ไอ้มันพูดเป็นนาเต้อยู่อันจำนวนจีบมวยท่าต่างประเทศจีนนั่นคือเขียนยาเขียนเลี้ยกาเปียกิมโก้เมียนกาไปก่อนจำนวนจีบตรงเปอร์คือมุ่งหนึ่งเมียนกาอัดวัดอยู่อันเนี้ยถ้าแต่ช่วยกาศักษาฟาวิชิเลอร์อ๋อมาเนี้ยปัจจุบันศักษาฟาวิชิเลอร์ไม่กับเมียนใดสามประเทศเลยก็อ๋อขมายยงเป็นประเทศปัดมองใดใจจังครับแต่สมัยไงมันขึ้นกรมกับกองจีคอเลยจีคอเก่าโรไล่มาปราศการมันโชว์มันโชว์ดับฉาไม่ดับมวยฉาหนาเลยตั้งปีปีก่อนผมมวยปีก่อนเปิดมาไอ้เมนตะกากองได้นะกับปุ้งสุดอมเลียงเนื้อเป็นเงี้ยลือคากระดาวแล้วก็ปุ้งชนังเนื้อปูสัตว์ปัดตะมองเอ๊ะเอาชาวบ้านนะเนี่ยไอ้เหมือนบ้านกูรุกเนื้ออ่ำไปเด็ดเนี่ยจะหักเลยทารีอยู่อ่ะน่ะเนี่ยไอ้ละโม่ไหมละโม่ไหมจนเจ็ดขมายได้กูยืมหนึ่งเลยอ่ะเงียบดีตรงนู้นที่ไหนเออองค์การทหารเกียรติแต่จนเจ็ดขมายพ้องบอกท่านแย่ทางออกนี้ต่อไปอยากกระปงมืออย่างนี้เอาชาวบ้านจะออกเงียบจนเจ็ดขมาย
ได้มีอำนาจกรุกรอนโครงการตื่นสัวนวมองกาประหักประจิตไทยยืงตื่นเปลี่ยนนาขอบานองกาพาชิบมันจวบยืงยืงกัดตกครับอีเมลเตอร์เหมือนคล้ายยืงกัดตกปีปรัวองกาประหักประจิตเบาเมาไทยคือกาเปียสกฟันแต่เทียบปลอยเย็นทำมาไต้จัดเหมือนลูกใสๆจังเลยเอาจนเย็นทำไมปีพูดเนี่ยไอ้ได้ซีประไอ้นี่คือการจังเมาปีกันโปรงเปียงฟันแต่เทียบกรงปารีนะแม่เลยสกปรกไอ้เมาดีจังไอ้เมียนกันโปรงเปียงฟันแต่เทียบกรงปารีอนุวัตปีพี่พ่อทับไปจะทางมุกบอกโอนจนโดนเทียบจะรวมเฉียวมายืงใจกับเลยวิดโอระบายยืงตามจะอาจเบอร์บานปัตไตใส่โยกันโปรงเปียงฟันแต่เทียบกรงปารีทุกใบเห็นเมียนตับใหญ่กระดอยกับบุยืงทางการจะตอบนี่ได้ยืงรอบปีมวยบานปีรอบปีบานบวนรอบปีบวนบานรอบเนี่ยใส่ยืงคือการเงินนี่รอโคตรตอนใจจนเกิดขมายรอบมือรอบแฟนหนึ่งรอบเรียนเนี่ยบานโยรุให้เป็นหอยอำนาจในระบบโปรตหนึ่งแต่มาหอยคือที่อำนาจได้ทีนี้การเปลี่ยนอัยมหาอำนาจบุยภายในสมอคุณสำหรับบองวันทอนในทางความโปรยยืงอคุณบองไฟบนใจแต่บานบันตอของมันอย่างนั้นก็อคุณอย่างต่างนี้ได้ยมันบานอ่านของมันแต่ว่ามาได้ดังที่ยืมชลายเกียร์ของมันตลอดสมัยลูกเนี่ยบันสนับสกิดอธิบายอันพิกัดตับกัดระบบองค์การสหประชาชาตินั่งระบบปู่โปรตีฮัทเลเคย์หรือกิจกรรมเปลี่ยนปรีระบบยุวชนสโตรนั่งยุวตัยสพิรุยหายรีไอการุงลูกสถิติที่มนุษย์เชียร์ระบบลูกเนี่ยสนับปีปู่บอนอายอฮอนแซนกนงกาบันลำสนลักชนอดอพระมนัดนั่งกาสำลักกิจกรรมเปลี่ยนปรีปีบอนประกาศนี้ยังสามสับฉน้ำหายไอ้เหล่านี้ดาวดำหนักกาโมยแหล่งปูนี้สำลับลัทธิประชาธิปไตยในกัมพูชีโดยสำลับพ้องกุมเรียมพ้องเจ้าท่าจีอเตียมพ้องบ่าวลูกเนี่ยเปะฮิกามันตะบอชนาวด้วยฉนัยลูกเนี่ยก็เมียนกัตตาปกัจมันบำเพ็ญมหาชิตาเรศาอำนาจระบบบอนปฏิกาอายองนี่พ้องได้กึ้ดิเตะกุมตะบอชนาวเนื้อไงที่มาภัยประมวลกะกะดาขังหมกกึ้บัดอุจอลในปะเดวัดกาชกสมจุมเรียบสัวบองโอนจนรวมเชียดแบบดับบรรจุปะเดวัดกาชกดังขนมสรกดังกลายสรกเชี่ยการตามด่านประติกาชีตหนึ่งออนตรชีตและจะต้องสถานการณ์ในกัมพูชีที่มุ่ยในออนตรชีตสหรัฐอเมริกบานปลอกกะดอกล้วนเจงปีกกระปรงเปลียงปรมาโนเชี่ยมุ่ยอิรังอิรังปลอกกะทานนักมันโตและสากระปรงเปลียงนี้เชี่ยมุ่ยอิรังบาเมียนกาเทเนียกรบกรวนปีมหาอำนาจโดยเชี่ยรุสีเจนอิรังประเทศอาหรับบีซาอุดิตความตรอสกดัยสำรัจในสหอาหรับอเมริกหายทลายท้าบาเอรองมีนสถิพันธ์อวตปะรมาโนประเทศอาหรับบีซาอุดิตก็มีนสถิพันธ์อวตปะรมาโนได้อิสราเอลประกาศท่านี้คือเจสกดัยสำรัจดอกคลาหานทำตรายในสหอาหรับอเมริกองกาสหประชาชาติรวยบารมอย่างคลั่งประเทศเตียกีทลายท้าสกเรสำไรนี่หนึ่งล้อมมอบในอาสเทรเพียบขนองลำบอนหนึ่งขนองปีพบโลกโลกไมค์พอมพิโอบานล้อมเนตโตสหรัฐอเมริกใบเนตเจงปีประเทศเกาหลีขังเชียงโจลหมกดอลสหรัฐอเมริกไฮโลกโดนัลด์ทรัมป์บานประกาศท้าจุมนุบระเวียงโลกหนึ่งโลกกัมจงอ้นหนังเทวนาทงไงดับปีอุสเพียบปีปอนดับประมไว้ในสังหะบรัยปุ่มแมนในมองโกลีหรือในดับบอนดอตอบจันล้อกุเรขังตะบงนังขังเชียงนูเตในมาเลเซียลูกมาฮัทเทียมูฮัมหมัดอายุเก้าสิบปีชนะบันชนะชนะหรือลูกนาจิบราชกนปะบาราซันนัชชันลนักตะพลในการบอชนะคือกนปะโลกมหาเทียมูฮัมหมัดบานตัดตัวกับไอมาเรย์มาไพมุ้ยเลือจำนวนกับไอตังอ้อปีเรย์มาไพปีกันนะปะกันอำนาจบารัสันนัชชันแนลบานกรุบกรองประเทศมาเลเซียเชื่อหกสัปดาห์มาหาย
นี่ให้เจยุนตะกาในลัทธิประชาธิปไตยและอาจเทอออยคณะปะปะกะทันฮารปันในลูกมหาเทียมุฮัมมัดชเนกคณะปะบารสันนัชชันนัลปรุ๊ มาเลยีคือเจ้าประเทศดัมเมนมูลฐานเจ้าลัทธิประชาธิปไตยเรื่องมอมกัมพูชาหนึ่งประชาธิปไตยแบบในตีโดยใช้กัมพูชาหนึ่งผมไอสังคมเลยใจจมเนี่ยตามยนตการลัทธิประชาธิปไตยในขนมประเทศรบบอกรุ่นบานเลยหลอดน้ำประชาธิปไตยผมตอนรุมลุ่มรุมลี ระบบอาควาฮอนเซนหลักกากบัตเจตนี้อ้อยบานตีในกัมพูชากษัตริย์พนมเปญปอสบานเตรลุเตอร์อ้อยกรมฮอนมาเลเซียได้มาจากกรมฮอนเมียนตุ่มเนตตุ่มน้องขนมอัดตะกาลเชื่อมวยระบบฮอนเซนคราวปีคลายเชื่อมาจากกษัตริย์นิเพลียนมาจากกรมฮอนบานบันดังเนตในปุ่นในยุค ลูกกาวกำเซงได้อนุญาตเอาช่ออัตบัตในเยปีประวัติระบบกรมหนในจนเจ็ดมาเลเซียนี่สมัจจะทากษัตริย์พนมเปญปอคือเจ้ากษัตริย์ไอกระเรียจงกรอยในกัมพูชาได้ทำไมนี่เมียนปัญหาปนดาจมเปะลอยรับเชียงใบเลียนดอลลาร์กษัตริย์นี่เมียนอายุ มาไพ่ประมวยชนามหอยและองค์ไกรหรือและวิเพียชงอลทาตาหัดโดยไล่บานเชียเอาไว้ไว้ตรบานดอสไลอย่างชับระหะแต่งเรื่องปนดาแต่งเรื่องลวกซาละปอนดเมียนนิตาอ้อยและเมียนตุ่มและตำนองเฉมวยระบบฮอนไซน์ยูมันไรวอร์สทลายท้าในกัมพูชาสถิตสลายเพียบในซาละปอนดเมียนเตรบานสำลับ อหายยูมันไรวอตบานสมอ้อยรับอำนาจพนมเป็นตุ่มและกาจอดประกันเนียนเนื้อเลยและโตมันและสิกาดับมวยเนี่ยได้กาปิดทางไอ้ดับอุสเพื่อปีปอนดับพรมไว้ก่อนรอมันนี้บานตัดตัวตุ่มเงินโตบันโตคือมันเนี่ยปีปรำเปิลเตอร์มาไพชนำโลกบราดอาดัมในยุคปฏิบัติในยูมันไรวอต บานทลายทางนี้คือจะกาประดักกาเจ้าประกันแต่เลือดเนี่ยประช้างดับมวยเนี่ยดักชนะสมประเทศมาจ้าจมนุยแต่งออกนองลูกดักตอนกรรมทวนทวนเชื่อบันตอนเพลียมเพลียมดับใบอ้อยกัมพูชาเงี้ยดามาคราวิ้งดับใบบอมราประชาธิปไตยหนึ่งสลายเพียบในมนุษยชาติไงประพฤติอุสเพียบปีปอนดับประใบ นี่ได้สลาอัตโตพลมเป็นบานบันตอคมครูนหลกแกนสขาปรำใบคาเตียดองกา WGAD หรือกรมการเงินองกาสหประชาชาติตัวบรรทุกดอสไลกาคมครูนลอยบำเพ็ญนั่งสหปอนอันตรายเจ็ดดับใบสถิตมนุษย์ FEDAS บานให้การจับคมครูนหลกกรรมสขาถ้าจะตรงเวอร์ ดอมมะนักอาหมนุสทอพร้อมแต่งบานเตรียมเตียเอาอัญญาเท่ากัมพูชาดอเลงลูกเชื่อมตวนสิกระไดตรังปอดเมียนระบอสหปอนอันตรายเจ็ดดำใบสถิตมนุษย์ FEDAS จึงสร้างในทางไอพุทธเป็นเจ้าทางกรมการเงินในองค์การสหประชาชาติตัวบรรทุกดอสไลกาคมครวญลอยบำเพ็ญ The UN Working Group on Arbitrary Detention WGAD บันบากสาวนาคากาปีจงคายเมษาชนามปีกวนดับรมใบสันนมัตถากาจับครูนลูกกรรมสขาคือจะกาบำเพียนเลือเสกได้ประกาศเชื่อสกอลในปีสถิตมนุษย์ดังกันปรองเปลี่ยนอันตรายเจ็บ สถาบันองค์การสหประชาชาติมวยนี้ก็บานเตรียมเตียเอาเรียนการดอไลลูกกรรมสขาเจ็บบรรทอนหนึ่งสนาเอาอาญาเท่ากรรมปะเชียทรงจมือจัดหนึ่งกาปะเปิดเส้นเส้นจิตดอรูปลูกสิกรายประกาศปอดเมียนนี้บานบัญชีขนงสมรองในดามทากรมการเงียองค์การสหประชาชาติตัวบรรทุกดอสไลกาคมครวน ได้บำเพ็ญบานเราเคยถามบัตรทานอันตรายเจตเตาหนังสติเราบอลกัมสคาต้องการตัดตัวบานการจมนมจมเรียเรายุติท้อมันเตรบานเกี่ยวกับรบเตขณะได้กรมการมีองค์การสหประชาชาติ
ตะตุลบรรทุกดอสลายกาคมครุนลอยบ่อมเปลี่ยนบานสังกัดงนเลือกาปัดได้ทาลูกกำสักขามันกลัวเตยบานจุ่มนมจุ่มเรียลอยซาแต่กาคมแข็งรบบกวัดคือเขาบับแต่พุทธิเตวิ้งเมตราประบุนจำนักใบในเมตราดับบุญในกติกาสัญญาอันตรายใดปีสถิตปรับนังสถิตนโยบาย ICCPR ระบบกฎรัฐบาลรมลบปั่มเปลี่ยนเนสไรเดบบี้สตอตฮอร์ดกาลิกาสิกาสหปอนอันตรายใดดับใบสถิตมนุษย์บรรเจขนมศิษย์ได้ประกาศปวดดมิ้นขนมสมรองในดามทากาคมกลุ่นลุกกันสคาเชี่ยวบังดอสอนอระยะเปรย์ปั่มใบขายมันแบนตรมตาเจียกลุ่มนัดประเดาลุเต้ปันแต่เหยื่อกลัวอ้อยอ่ามะและอะมนุษย์ท้อลูกกำสขามันบานประพฤติบอดออกเกิดนามวยเต้ให้เตรียมบานปลอนเตียตุหลักฮาร์ดจำพวกการประยุทธ์ประช่างอัดชบชอระบอลูกดำใบประเชิดตะปตายก็เตรียมแต่บานดอกแรงเพลียมเพลียมรวมเจียมมวยสมาชิกนั่งและก่อนเรากันนะปะประช่างดอกเตี้ยเตี้ยอ้อการปีทงไงประบวนอุสเพียปีปอนดับประบายนี้ได้ตลาการพนมเปิงบานเลือกสักวนากากัดตัวซ้ำหลังสีปีกาซ้ำกำเนิดคลายไอกระซาอันดังปลาไอกระซาคลายขนองเรืองพรมแดนกัมพูชาจมวยยุนให้บันดังบานเจ้าซ้ำหลังสีท้าซ้ำกำเนิดจมวยกรมลูกกบซอคือกรมมงตัญญาในสหรัฐอเมริกาปิชนำปีปอนดับใบทาลูกซามรังสีสัญญาทานดังนักไฮต์บุญในขายเจิงประเทศกัมพูชาแต่อ้อยกรมมงตัญญาในลูกกกซอในอัฟกานิสถานอัตเตพรณาเมียนกำนันอย่างคลั่งระหดเชียงสายสะเพรอยรับอำนาจอัฟกานิสถานตรกาขมใจเจ็บบันตอนปี IMFรีมูลิธิเฮรันวัตโตอันตรายเทียดขนมตักประสามสับเก้าดอลลาร์จุ่มนุกระเวียง IMF นั่งอัดสังตินกำปองบรรทออในมชมโบเปียอันนิ้วอิสราเอลบันบันมิซิลตอบต่อโจลตุขนมประเทศเซรีสำดายตุรกมิซิลได้เอียร้องบันบันปีประเทศเซรีมกเลือประเทศอิสราเอลในกัมพูชาปะสัตถิมนุนนั่งปะมหาสมกิจเจตขมาประกาศมันโจรวมบอชนาวในไงมาไปประบุนกะกระดาปีปอนดับประบายนิเตเราเลือกมูลละให้เนียเนียโดยต่อเติมที่มวยรัฐบัตรการบัญชีมาเตะอย่างทุนทงองที่ปีฉบับริวิสาวตนะกรรมรัฐธรรมนุนบันทัวอ่อยปะปอลดอลดำนาการในหลักที่ประเจตปฏายติบใบปัญหาไอรันวัทโตขนมฉบับคณะปะบังคอมอ้อยปะลำกอลประจันดำใบอาชโชชมบัชนาวที่บุญนิเตวิธีในกาโจรวมบัชนาวสมกสมานที่ปรำสถานเพียบกลางเงียในโกโจบได้มันไอกริดการทะเลจอในการน้อมใจอังกอร์แต่บริเตบันเทอร์ออยณมกณกาปลวยบารอมคลั่งในบวชเปจูบกรรมกอขนมขัดไฟเลี้ยงหุ่นแสนคลายทาแก้มสคาเวียจบกุ๊กคือเวียสอมมกปลัวคือนักขัดไฟเลี้ยงนี่ให้แต่แก้มสคาตุ่มเลี้ยเทียรงจะในบ่อวัดดำใบปุ่นยุอากรรมก่อเงือบบาบาวรมลมปะประเจจนยวนบาคเมียนวัตเมียนในปะสังกัวเจ้าก่อเมียนวัตเมียนปะเราเตยเจ็ดประหารมาภัยมวยโจรวมการบอชนาทไงมาภัยประบุนกากระดาปีปอนดับประบายขมวยขมวยนั่งแต่บอชนาทอ้อยปะนามวยกบาลได้แต่สังคำทับขมวยขมวยนั่งบอชนาทอ้อยปะประเจจนยวนปลัวปูโยธาบาเกจเจฮอนสารจันเมียนในตาฮอนสารทวีตรใต้คอมพลีทบาเกจเจฮอนสารครั้งประยัดรนแจบันในแคดกระเจคราวปีสระและเมียนชิดปุลเมตานอลรับอำนาจบานโรคเคยทานำสำหรับสัตว์รักนั่งสำหรับสมัยเมียนกลมรัดขั้วหนุกน้องตึกได้โฮโจเปรย์บานสำหรับประเจจนในแคดกระเจจุดจันทร์ไฮคลาสฮัตในขนมตีแปดรถอำนาจบันฮามมันเอาไอ้ประเชียจนในตีนุบริโภคแต่ประเจเต
ប្រជាជនសហគមន៍នៅមណ្ឌលគិរីបានត្រូវរដ្ឋអំណាចហាមឃាត់មិនឲ្យមកដកញាត់នៅភ្នំពេញក្នុងរឿងអ្នកមានអំណាចកាប់ឈើដីសហគមន៍យកធ្វើជាដីរបស់ខ្លួនប្រជាជននៅបៃលិនប្រមានថានឹងមិនចូលបោះឆ្នោតថ្ងៃ28ខែកក្ដាឆ្នាំ2018ខាងមុខនេះទេព្រោះពុំមានវត្តមានបកប្រឆាំង តែអៀងមូលីបានប្រមានថាបើមិនទៅបោះឆ្នោតនោះមរៀមដៃនឹងមិនបានជ្រលួតទឹកខ្មៅទេហើយពួកគេគឺជាពួកក្រុមអូទៀមសំរងស៊ីថ្លែងទៅវិញថាប្រជាជនខ្មែរអាចយកមរៀមដៃទៅជ្រលួតថ្នាំលាបសក់ក៏បានដែរដើម្បីប្រាប់រដ្ឋអំណាច ថាគេបានបោះឆ្នោតរួចហើយអាខ្វាក់អនសានវាភ័យខ្លាំងពីមហាបតិការមិនទៅបោះឆ្នោតដែលអំពាវនាវដោយបដិវត្តការឈូកផងដោយសំរងស៊ីផងដោយប្រជាជាតិខ្មែរក្នុងស្រុកក្រៅស្រុកមានគ្រូបង្រៀនសាស្ត្រាចារ្យកម្មករផងនៅថ្ងៃបុណ្យខួប ទីមួយនៅមុនថ្ងៃបោះឆ្នោត28កក្កដា2018ដូចតទៅ ទី1នៅមុនថ្ងៃបោះឆ្នោត28ប្រាំបួនកក្កដា2018នឹងមានចលនាជាវត្តមានសន្ធឹកសន្ធាប់នៃកងរក្សាសន្តិសុខនិងក្រុមកណ្ដាវុធនៅថ្ងៃបោះឆ្នោតនឹងមានការបង្ខំឲ្យប្រជាជាតិខ្មែរនាំគ្នាចូលទៅបោះឆ្នោតហើយបន្ទាប់មកហ៊ុនសែននឹងប្រកាសថាវាបានឆ្នះឆ្នោតអាចនឹងមានការផ្ទុះចលាចលជាយថាហេតុពីប្រជាជាតិខ្មែរ អាចមានការបន្លំឆ្នោតបង្កើតវិបត្តិដោយរដ្ឋអំណាចឬបន្លំថាបង្កើតដោយប្រជាជាតិខ្មែរព្រោះគេនាំគ្នាសម្រាប់នៅផ្ទះព្រោះគេមិនគ្រប់គ្រងនយោបាយនៅកម្ពុជាបន្ទាប់ហ៊ុនសែនមានប្រកាសថាវានឹងឆ្នះឆ្នោតទី2ប្រតិកម្មអន្តរជាតិខ្លាំងក្លាគឺពីអង្គការសហប្រជាជាតិដែលមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតពីសហរដ្ឋអាមេរិកពីអឺរ៉ុប ដែលមិនទទួលស្គាល់លទ្ធផលហើយនឹងសម្រេចកាត់ជំនួយទៅអនាគតឡាក់ដើម្បីឈ្នះប្រជាជាតិខ្មែរត្រូវតែនាំគ្នាធ្វើពហិការមិនចូលរួមបោះឆ្នោតគឺជាមធ្យោបាយអហិង្សាមានប្រសិទ្ធភាពនៅក្នុងយុទ្ធវិធីមិនគោរពរដ្ឋអំណាចឡាដេសូបេអ៊ីសង់ស៊ីវីលឡាជេណេរ៉ាលីសេនេះហើយជាសកម្មភាពដែលធ្វើឲ្យរដ្ឋអំណាចអាខ្វាក់ហ៊ុនសែនទទួលបរាជ័យហើយប្រជាជាតិខ្មែរអាចទទួលបាននៅការគ្រប់គ្រងពីអន្តរជាតិ សេរីគ្រប់ទីប្រហែលជានឹងមានប្រតិកម្មអហិង្សាអសកម្មពីកងទ័ពពីប៉ូលីសពីនគរបាលអបអរសាទរសកម្មភាពសង្គមស៊ីវិលអ្នកនយោបាយហើយទាំងអស់គ្នាទាំងខ្មែរក្នុងស្រុកទាំងខ្មែរក្រៅស្រុកពូតផ្ដុំគ្នាជាចលនាដើម្បីរំលំទម្លាក់របបផ្ដាច់ការហ៊ុនសែនក្បត់ជាតិកញ្ជាយួន ព្រោះការបោះឆ្នោតថ្ងៃ28ប្រាំបួនកក្កដា2018អាចជាមហារលកសុនាមីនៃប្រជាជាតិខ្មែរដែលនាំគ្នាពហិការមិនទៅបោះឆ្នោតវត្តមានទាហានប៉ូលីសកងរក្សាសន្តិសុខជាស៊ីវិលលាក់អាចជាការបំផិតបំភ័យផងបន្លាចប្រជាជាតិខ្មែរផងឬក៏អាចក្លាយជាកំបិតមុខពីរប្រឆាំងរដ្ឋអំណាចនៃរបប ហ៊ុនសែនប៉ុលពតទី2ព្រោះរដ្ឋអំណាចបច្ចុប្បន្នហាក់កំពុងភ័យស្លន់ស្លោហើយត្រដកគៀងកោឲ្យប្រជាជាតិខ្មែរនាំគ្នាទៅបោះឆ្នោតតាមគ្រប់មធ្យោបាយតាម
การได้ผลสันตัวจูบกรรมกอในตัวแดงประเทศเป็นตักจัดเก๋อไอหมกโจรวมสำหรับกาโฆษณาหรือบกอดให้องวอกรรมกอไอบอชนาวไอกอดลอยติงวัดตะเมียนมาแนะมาแนะอย่างเต็มปีเมินเรียลให้กรมอัตราปองเนี่ยเนี้ยโดยเจียเอียงมาลีเจียดามได้เจียประเทียนองกาเอ็ดบางประเมียนประเจียเจ็ดขมายท้าจนนามันแต่บอชนาวคือเจียเนี้ยกาเปียกรมอดเตรียมให้ดังเตรียมตัวชำนาญคณะปะได้โจรวมการบอชนาวคลาดไอโจรวมขนมได้อสังคมแต่ดำไปตัวเลียบสการะนามวยดัชนีนั่งปุ่มเมียนบอมนองเธอสักการมาเพียบโฆษณาเจ็ดดมกลมพูนทมดมนุเตพรัวประเจจกไม้อ้อสังคมเลือปุ่เกพรัวกับเจจกไม้โยธาปุ่เกคือเจ็บปะตรปองในปะประเจจนยวนโดยเจ็บปะฝนสันไปปะยุบจนกรรมปะเชียปะเมตภูมิเยอะละจำนายประชิดจิตกระไม้ในทั้งไงมาไปประมวลกะกระดาปีปอนดอกผลใบเกนังนอมเครียงเงือปีพระตายเกนังมันแต่บอชนาวเตขมายกระไรสลบขมายขนองสลบกำฟงพอกพอลช่วยปุ่นยลโฆษณาจมรนเอาขมายขนองสลบกำนอมเนี่ยแต่โจรมบอชนาวดำใบเชี่ยดำบงรุมลุ่มระบอบอาควะหุ่นแฟนเชนปีเตสเพียบนโยบายขมายสันรับอำนาจดักกาเกเมียนมัจจุบายจรามเตี้ยดำใบบังคอมประเจจิตขมายตามมาเลยแยกสืบเพลกัวซาบังคอมปีเอลดอลโกนดำใบอ้อยประเจจิตขมายแต่โจรมบอชนาวตามกาปีนัดตามดานเมื่อมาเรียมได้จะลวดตะขมายจะดามซ้อมหลังซีสนาอ้อยประเจจิตขมายยกมาเรียมได้เต้าจะลวดทนามเรียบซอกดำใบเบาบัญชาวรับอำนาจรายกาขบจิตนี่จำนายปฏิกรรมอ่อนประจิตวิ้งคือเกณฑ์ยังมันตัวสกอลาตพอลบอชนาวในเปรคังมกเต้พรัวเจียกาบอชนาวอัดเมนวัตเมนปะประชังกิโยธาลัทธิประเจตปไตยบานสลับดาวชนะใดในอาควะฮอนแซนรุ่ยมักฮายโดยจิตตามกาประกาศในองกาสหประเจจิตสหรัฐอเมริกในอรบเจดามพรัวก็โจบออาจปราวิธีสับแบบยางรวยบ่นล้อมโบกซองกุญแจดำใบยกตัวเล็กสอยในขนองวิธีใจอาสนะขนองขันในมวยในมวยแต่ใจเอาขณะปะโต้โต้ดำใบเอาเกมียนอาสนะในขนองสับพีเจ้าโดยฉะนั้นให้บางเชียร์กรมประชาสิทธิมนุษย์บางสนาอ้อยกัมปเชียร์ลบเจ้าฉบับบอชนาวเนียนี้ฉบับสำหรับสิทธิสไรเพียบสารปอดเมียนสิทธิสไรเพียบสมาคมลบวิสาตนกรรมรัฐธรรมนูญละหนึ่งละมุ่นหนึ่งเทวกาบอชนาวอ้อยเมียนยึดติดท้อสไรเพียบกูรบชันแต่ในประเจตขมายปฏิบัติการชุกความเตาสิกในทางการรวมในกรมประชาสิทธิมนุษย์ในองค์การสหประเจตนิแต่งส่งให้ประเจตขมายตระจับพลานกูรบหลักทิศประเจตปฏายนังไอกระเรียกปรณเพ็บตะได้ได้เมียนใจในขนมกัดปรมเพียงปารีมาภัยใบตุลาเมย์ปอนปรำบุญรอยกายสมวยอ้อยบานเฉียมมนสั้นรวยเติมนอมเนียเตรียมเตียนสิทธิบอกประเชียมเตะเรื่องรับทะทอมนุนทำไมปมแมนตัดตัวยกรับทะทอมนุนปัจจบันนำใบบำราอาควะฮอนแซนกมนี้นิยมยุนนิยมจันนุลายพรวกประเชียจะมาปมบานเรื่องเรื่องยกรับบอกประเชียนิยมติปีนิเตลำนอสไลองกาสหประเชียคือเกณฑ์ดังมันตัวตัวสกอลลัตตาพอลวอชนาวด์ขังบกนิเต้ทุกปุ่มแบนเจลัตตาพอลได้ปฏิเสธไรกิโกรบชันแตะประชิดเก้โดยในมาเลเซียทั้งไอปตีประมวลอุสเพียกำลองมองนี่ได้โลกมหาเทียมหามัดอายุ90ปีฉะนั้นบานเนี่ยโลกนาจิบราชกราวติปะกันอำนาจบางกรุบกรองประเทศทกสมุยฉน้ำมอกในกัมพูชาปมบางกรันตาจิกาบอชนาวในทั้งไอมาภัยประมวลกากระดาปีปอนดับประมัยขังมกนิเต้ได้อายุติดทอโดยฉะนั้นประชิดจิตขมายมันสังคมทำหนึ่งบานต่อตัวพฤติกรรมวิจมีนโดยจากการชนะชนะในคณะปะประชังในมาเลเซียนูไลเกตไรแต่ร่วมในกายปลายฉบับเนียนเนียอย่างฉลาดให้เชื่อมันต้นเมียนกา
ลบฉบับทวิสัตนกรรมรัฐธรรมนุญหรือก็ประกาศโดยรัฐธรรมนุญตามกาหรือสภาธรรมนุญเอาสอดใส่รัฐธรรมนุญทำไมนำไปดักอัตชีจิตขมายนอมขณีหรือยกน้อยประเจมันเตปลัวกรรมประเจตรอบสกอลกาประไลปุษะขนมระบบกรมมณีขมายกระห้องปลปดให้กำปองแต่รวนในเวตเนียกรรมระบบพลสารปลปดติปีความตราดายที่เช่นยมทรงกระลมสีแปะเชื่อมวยกรมสักในภูมิกรมมณีขมายกระห้องเจ็บปะสังครัวเจ้าแต่พระสาจปะประชังโดยฉะนั้นบาปมเมียนกาพลับโดเชื่อจมเรือหรือเจ็บปะดวบกาชุกเตนุกการประเจนดังปมเมียนสำนางต่อตัวใจจมเนื้อขนองกาบอชนาวโดเจนในพม่าในฟิลิปปินส์ในมาเลเซียนูไลประเจนเจ็บขมายไตรแต่ฟื้นตามกัดปรองเพียงปารีคือนอมเพียงเงือบดัญญาณในกลมยุนเฉียมมนสันนองอาหังซาเติบนอมคเนียตาตายทัวรับทะทอมนุนทำไมเชียรับทะทอมนุนใบประบอบนิเตรักเสรัยตะหุปะดัชนีสหรัฐอเมริกาเกมันตัวสกอลรัฐพอลในกาบอชนาทขังมุกนี้ได้แต่งสภาคองเกรสแต่งประสภาแต่งเซตวิมีนพรุ่งสหรัฐอเมริกาเก็บบันจับดามอันวอดกาเก็บสังกัดเชื่อสัมเพียดโดยเชื่อกับรัฐทักกาและบังกอตรอบสมบัติหรือบกกลในกรมกรัวซาฮอนแสนปะปุฮอนแสนและบานบอมพลายสำหรับลัทธิประชาธิปไตยในกัมพูชาประเทศเอรอบก็เกิดปมตัวสกอลลับตะพอลบอชนาวขังมกในได้เกสมรู้เจชันดองไฮถ้าอ้อยกัมพูชาลาถอยกร้อยมกเรียบจำกับบอชนาวสอบตามลัทธิประชาธิปไตยให้ในดามคายมิถุนาการมกนิกเกนังบรรจุนประยิทธ์เอรบไตเสบกามนนังสำรัดกาละตอนกรรมเจียกาเลือกกาอนุกรุปนเลือตุ่มนิยมโจปิกัมปเชียมกเอรบไตเกปรองเปรียบบังเกาะตรอบสำบัติบัตรทักาในธนดักนวมกัมปเชียโจเอรบรุ่ยหายโดยสหรัฐอเมริกาตาเอาไว้เจียปรติกรรมในประชาชนขมายที่มวยจะสลายเกณฑ์ในแต่บรรโตกัดกูปิจีวะเพียบลมบ้าประจำไงระบอกเกตาเอก็เกอาเพื่อปฏิกรรมเพื่อสกรรมมาเพียบมันกูรบรับอำนาจในกัมพูชาโดยในประเทศอักเมนีบารายหาทาลาเดโซเบอิซองซีวิลเจเนอรัลิเซคือในประเทศอักเมนีเกนอมคเนียบัดเลยตายหมดไงบัดเลยตายอากาศเย็นมาทานบัดเลยตายที่กรงเนียเนียที่บำพอดสับเพียในประเทศอักเมนีก็ยลพร้อมตามกาดักสัมเพียในปะประชังดิฉันในประเทศเจ็ดขมายหนึ่งชนะบาสันเจกินนอมคเนียสามกีทั่วการเงินบาบเบาตัวเต๋อเป็นประเทศอ้อยบานทับหมดไงหรือมวยอาจจะหรือบทขายเป็นหัวใจอันตรายเกิดหนังช่วยประเทศเจ็ดขมายเป็นจำหังมกเนตีในปฏิวัติการชุกคือยังบานช่วยจมรุ่นอ้อยเมียนกำหนดสมาระใดบ่มตุกปฏิวัติการชุกจะยู่หมอกหายขนองอาหังซาลอยประเทศเจ็ดทั่วจมวยประเทศเจ็ดนำไปประเทศเจ็ดขมายนำไปตัดตัวบานเจยจมเนื้อเจสัตหาป้อคือจมรุ่นอ้อยประเทศเจ็ดขมายขนองสลบไกรสลบน้อมเพลียเรียกกรมประชาเจ็ดอันตรากาลอภิเษกรัฐบำราประเทศเจ็ดบังรูปบังรวมปะนโยบายเนศนาหาเจ็ดจารณารมณ์ลอดเจ็ดสังคมสีวิลกรรมกอกะสิกอประสังอาชีวกอในรัฐกาละดำใบบังการสถาบันกอมปูนิทเวกาเจมวยองกาสหประเทศเจ็ดสหกาเจมวยประเทศไรเนียนเนียดำใบสำรัจบานเจ็บปฏิวัติการชุกขนงอาหังซาซ้อนเตเพียบเสรเพียบดำใบลัทธิประชาธิปไตยในประเทศกัมพูชาคือประเทศอัยมันสำหรับมนการเรียบจำบอชนาวพรุ่งบ่ายผมโดยชนเตะกาบอชนาวกาบันเล่มบันล้ำอำนาจประดิกาหรอบอประดิกาอาณาในกรมจันยวนนังการเมียนหลังเตี้ยเชี่ยผมรวยนี่
ជាទស្សនៈវិស័យនៃការរំដោះរបស់បដិវត្តន៍ការឈប់ជាមួយប្រជាជាតិខ្មែរគ្រប់មជ្ឈដ្ឋានជាបកនយោបាយជាចលនារំដោះជាតិដែលទាំងអស់គ្នាគោរពសិទ្ធិសេរីភាពជាច្បាប់អន្តរជាតិដូច្នេះគឺជាចលនាមានលក្ខណៈស្របច្បាប់អន្តរជាតិដើម្បីរួមគ្នាបង្កើតឲ្យបាននៃក្រមប្រឹក្សាជាតិអន្តរការសម្រាប់ จักริสสถาบันนิติรัฐในกัมพูชาจักริสตั้งใจฉบับเจียสถิสไรเพียบในขนมครกวิสัยสอบตามฉบับเจียในอันตรายเจียให้ดำใบเอากระนั้นปะเนียเนียเมียนสถิสไรเพียบสมาเพียบสมาสมาคเนียในจมพัวมกฉบับรัฐธรรมนูญฉบับ สถิสไรเพียบในมนุษยชีวิตดังนั้นประเทศเชียงใหม่แต่งครองสลบแต่งไกรสลบเตร์แต่สตัวบางสถิเชื่อมูลฐานคือสถิบัชนาวเรือสเพียรธรรมนุนเชื่อดำบงสถิบัชนาวประเชียมเตะเรือรัฐธรรมนุนทำไมสถิบัชนาวเรือกรมประชาคมสังกัดไข่ริทนีกรงตามและคณะนามวยสถิตั้งแต่งสถาบันรัฐไอกริชเนีย ดำใบครบกรองตรงไอกริชปรณเพชรตะไดในเมตพุ่มกัมพูชานั่งดำใบกาเปียสถิสไรเพียบลัทธิประชาธิปไตยในประชาชาติขมายพร้อมบอกดอกทั้งไงนี้อวัยวะทัดในกราวอำนาจในการในระบบอาขวะฮุนเซนประชังขันเตในประชาชาติขมายซุ่มกระลุ่มดอยปะสังกุชเจ้าความเตาดอยระบบบริเจนในยมตีปี สิเปตโรปองคนแสนโดยชนะกราวปีป่าราชัยในระบบอาขวะคนแสนประเจี๊ยดมาอาจนอมเครือริบจอมบอชนาวลางวิงโดยได้การเมียนลางในฟิลิปปินส์ในมาเลเซียในพม่าพรัวตัวเจ็บปะซ้อมรังซีได้ประกาศหาหนึ่งทวีอ้อยทั้งไงบอชนาวมาไพ่ประบวนกะกระดาปีปอนดับประบายชาเจ้าลูกก็ได้แต่วิธีชาเจ้ากาบอชนาวทั้งไงมาไพ่ประบวนกะกระดานี้คือ ดำใบเลิกดำการดำไลในคณะปะสังครัวเจ้าสมกลมขบเชียดหายเกี่ยงกณะปะดอกไตเตี้ยในขนงกาโจรวมดำใบตัวตัวขันแตะในประเจี๊ยดมาดำใบจุยก่อสร้างกัมพูชีโดยแน่ไว้ไว้ตรึงแต่บานตัวกากายปลายเชี่ยจุ่มเริงคือตามตัวสนับวิสัยในปะในวัดกาชุกคือจะยุ่นตะกาบำร้ายชันแตะในประเจี๊ยดมาในขนงระบบเสรียุติธรรม ประเทศไทยปมแมนนอมคเนชาลัตพอลในการบอชนาทั้งไงมาไพ่สมบูรณ์การกระดาปีปอนดับปรมใบให้จับดำเย็บจำบอชนาทโดยประเย็บประยับในเลือมูลฐานจ้านุไลจำนายกองกำลังเนียเนียเตร่แต่ทัดในเจียอาเพียกระดับใบรสากาปีซอนเตซอกในประเทศเชียงใหม่นี่คือเจียฮาเปะหิกาขนงยึดตวิธีลาเดซุเบอิซองซีวิลเจเนอเรล ริกาบรรโกรบอำนาจนักกาปัจจุบันปราชัยในรับอำนาจปัจจุบันคือเจ็บรัตกาบางเพลอเมียนปะในวัดกาชุกเจวิจเมียนเชลเจระอะหังสาดำใบเทวดำนาแต่ดอกกาบังการกรมประชาชิตอันตรากาบังรูปบังรวมองการเนียเนียปะเนียเนียสักกรรมจนเนียเนียสมาคมซีวิลประซองกรรมกอกะสิกอ รับตะการครูบังเรียนอาชีวกรละได้เกณฑ์เมียนโกบ่มน้องโลกเนี้ยคือเตรียมเตียไอกระเรียนโปรนาเพ็บตะใดกัมพูชีนังก่อสร้างสถิสไรเพียบรับที่ประเจตตะใจสำหรับประเจตเจตขมายคือกินน้องเนี้ยก่อสร้างตะใดรับทะทอมมลุนทำไมมุ้ยได้สับไงนี้รับทะทอมมลุนปัจจุบันกำปองตะตัวกากายปลายทวีวิสาตนะกรรมกับจังจรำตึกตวมหายอาควาอันซานเรือปม บรรทอกรบเจ็ดไล่คณะปัตนโยบายเตรียมสถิสมาคเนียอาจจบชั่วเจ้าคณะปะเจียดในขนมกรอบคันฉบับนโยบายทำไมดำใบปะในมวยในมวยอาจประกวดประเจนสมาเพียบคเนียเรียบจอมโดยโกโจบอไอกระเรียดอาเพียกรัฐหายได้สหการช่วยกรุบกรองโดยอันตรายเจ็ดเป็นองค์การสหประชาชาติดังประเทศเสรีเนียนนี้จะดำ
ក្រោយពីរបបសក្តិភូមិរាជានិយមសីហនុសំរងស៊ីកែងសខាបាននាំគ្នាចូលរួមដោយមកមៀតចូលភ្លើងរក្សាការពាររាជានិយមទី2នេះឡើងវិញជាមួយសីហមុនីដែលចាំតែគ្រប់គ្រងស៊ីប៉ែនៅក្នុងរបបផ្ដាច់ការក្បត់ជាតិហ៊ុនសែនខ្មែរក្រហមប៉ុលពតទី2កំពុងបង្កើតវិនាសកម្មនៅលើកម្ពុជាសព្វថ្ងៃក្រោយពីរបបសក្តិភូមិរាជានិយមទី2នេះឡើងវិញជាមួយសីហមុនីដែលចាំតែគ្រប់គ្រងស៊ីប៉ែនៅក្នុងរបបផ្ដាច់ការក្បត់ជាតិហ៊ុនសែន
ន្តរការបង្រួបបង្រួមខ្មែរជាមុនសិនមុននឹងរៀបចំដំណើរសកម្មភាពទាំងអស់គ្នាកសាងមាតុភូមិកម្ពុជានិងបម្រើប្រជាជាតិខ្មែរឲ្យបានដូចប្រទេសសេរីខ្លះៗនៅក្នុងសហគមន៍អាស៊ានជម្រាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វត្ថុបដ្ឋវត្តការជប់ទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ